އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، 7 ފެބްރުއަރީ 2025 ވީ ބުރާސްފަތި ދުވަހު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ރާއްޖޭ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ އެކި ދާއިރާތަކާ ގުޅޭ ގޮތުން ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަލިއަޅުއްވާ ވާހަކަ ދެއްކެވި. ރޭގެ ޕްރޮގްރާމުގައިވެސް އަޅުމެން ވާނީ ހަތަރު ވަޒީރެއްގެ ފަރާތްޕުޅުން އެ ހަތަރު ބޭފުޅުންގެ ދާއިރާގެ ތަފްސީލްތަކަށް ވާހަކަ ދައްކާ މަޝްވަރާ ކޮށްލާފަ. މިރޭގެ ޕްރޮގްރާމުގައިވެސް އަޅުމެން އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ކެބިނެޓްގަ ހިމެނިވަޑައިގަންނަވާ އިތުރު ހަތަރު ބޭފުޅެއްގެ، އާދެ، އެހެން ހަތަރު ދާއިރާއެއްގެ މަސްއޫލިއްޔަތު ހަވާލުވަޑައިގެން ތިއްބެވި ހަތަރު ވަޒީރުންގެ ފަރާތްޕުޅުން އެ ދާއިރާތަކާ ގުޅޭ ތަފްސީލީ ވާހަކަތަކަށް އިޝާރާތްކޮށް ވާހަކަ ދައްކާލުމަށް. އެހެންކަމުން މި ޕްރޮގްރާމް ދުރާ ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރްޙަބާ ދަންނަވަން. ރޭގެ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ވެސް އަޅުން ފާހަގަކޮށްލި އެއް ސުވާލު މިރޭވެސް އަޅުން ތަކުރާރު ކޮށްލާ ހިތްވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ތަފްސީލީ ރިޔާސީ ބަޔާން އެއް ޖުމްލައަށް ކުރުކޮށްލާ ކަމަށް ވާނަމަ ހަމަ ޔަގީނުންވެސް އެ ޖުމްލައަކަށް ވެގެން ދާނީ، މިއަހަރަކީ މީ ނަތީޖާ ނެރެދިނުމާ ޤައުމު ބިނާކުރުމުގެ އަހަރެއްގެ ގޮތުގަ ސިފަކުރެއްވި ސިފަކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ގިނަ ވާހަކަފުޅުތަކުގަ ފާހަގަކުރައްވާ ނުކުތާއެއް އެއީ، ޤައުމު ބިނާކުރަން ޖެހެނީ ހަމައެކަނި ބިނާރު ނުވަތަ އިންފްރާސްޓްރަކްޗާއާ އިމާރާތްތަކަކުން ނޫނޭ. މީހުން ބިނާކުރަން ޖެހޭ، ސިކުނޑިތައް ބިނާކުރަން ޖެހޭ، މުޖްތަމަޢު ބިނާކުރަން ޖެހޭ. އެހެންވީމަ، މި މަފްހޫމުގަ ޤައުމު ބިނާކުރުމާ ގުޅޭ ގޮތުން ރައީސް މި ވިދާޅުވި ވާހަކަފުޅު ސިފަކުރައްވާނީ ކިހިނެއްތޯ؟ މިނިސްޓަރ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެ ފުރަތަމަވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މިފަދަ ފޯރަމަކަށް ދަޢުވަތު ދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑު ދަންނަވާނީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިއްވެވި ރިޔާސީ ބަޔާނަކީ ވަރަށް އުއްމީދީ ބަޔާނެއްގެ ގޮތުގަ. އަދި އެ ވިދާޅުވި ފަދައިން މި އަހަރަކީ މީ ޤައުމު ބިނާކުރުމުގެ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ އަހަރެއް ގޮތުގަ ރައީސް ސިފަކުރެއްވި ސިފަކުރެއްވުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަންނަ. ސަބަބަކީ މި ވޭތުވެދިޔަ އަހަރުގަ އެއީ އަޅުގަނޑުމެންނަށް ވާރުތަވި އަހަރެއް އެހެން ގޮތަކަށް ދަންނަވަނީ ނަމަ. އަދި ވޭތުވެދިޔަ އަހަރުގެ ބަޖެޓަކީ ވެސް އެއީ އޭގެ ކުރީގެ ސަރުކާރުގެ ބަޖެޓް. މިއަހަރުގެ ބަޖެޓަކީ މީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވުރާ އެއްގޮތްވާ ގޮތުގެ މަތީން އެކުލަވާލެވުނު ފުރަތަމަ ބަޖެޓް ދައުލަތުގެ. އެހެންކަމުން މިއަހަރުގެ ބަޖެޓުގެ ތެރޭގަ މި ހިމެނިފަ މިހުރީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވުރާ އެއްގޮތްވާ ގޮތުގެ މަތީން ޤައުމު ބިނާ ކުރެވޭނެ ގޮތްތަކެއް. އަދި އެކަންކަން ބިނާވެފަ މިއޮތީ ރިޔާސީ މެނިފެސްޓޯގަ ބަޔާންވެފައިވާ ވައުދުތަކުގެ މައްޗަށް. އެހެންކަމުން އެ ވިދާޅުވި ފަދައިން އަޅުގަނޑު ދަންނަވާނީ މިއަހަރަކީ މީ ވަރަށް އުއްމީދީ އަހަރެއް ގޮތުގަ. އަދި މިއަހަރުގެ ވަރަށް ގިނަ ދާއިރާތަކުން ގައުމަށް އިތުރު ކުރިއެރުން އަންނާނެ ކަމާމެދު އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. ހަމަ ޔަގީނުންވެސް މީހުން ބިނާކުރުމުގެ ދާއިރާގެ އެންމެ ބޮޑު ދައުރެއް އޮތް ދާއިރާއަކަށް ވާނީ ތަޢުލީމީ ދާއިރާ. މިނިސްޓަރ ތަޢުލީމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު ކިހިނެއްތޯ ފާހަގަކުރައްވަނީ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަލްޙަމްދުލިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި. ދެންމެ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ ޝަހީމް ވިދާޅުވި ފަދައިން ހަމަ އަޅުގަނޑު ވެސް ދަންނަވާލަން ބޭނުން ވަނީ، ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ މި ދެއްކެވި ވާހަކަފުޅުތަކަކީ ހަގީގަތުގަ ވެސް ވަރަށް އުއްމީދީ ވާހަކަތަކެއް. ގައުމު ބިނާކުރުމުގަ އެމަނިކުފާނުގެ ތަޞައްވުރު އިއްޔެގަ މި ފާޅުކުރެއްވީ. އަޅުގަނޑު ހަމަ މި ފުރުޞަތުގަ ދަންނަވާލަން ބޭނުން ވަނީ، ރާއްޖޭގެ ވެރިކަމާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލުވެ ވަޑައިގެން ދުވަހު، އެ ހަވާލުވެ ވަޑައިގެން ވަގުތުގަ ދެއްވި ޚިޠާބުގަ ވެސް، ގައުމާ މުޚާޠަބު ކުރައްވާ އެ ދެއްކެވި ވާހަކަފުޅުގަ ވެސް އެމަނިކުފާނު ވިދާޅުވީ، ގައުމެއް އާރާސްތު ކުރެވޭނީ ޢުމްރާނީ ގޮތުންނާ ޢިލްމީ ގޮތުން ގައުމު ތަރައްގީކޮށްގެން ކަމަށް. އެހެންވީމަ، ތަޢުލީމީ ދާއިރާއިން ގައުމު ބިނާކުރެއްވުމުގަ އެމަނިކުފާނު ވަރަށް އިސްކަމެއް ދެއްވާ. އެމަނިކުފާނުގެ މި އަހަރުގެ ބަޖެޓުގަ ވެސް ގެދޮރުވެރިކަމަށް ފަހުގަ އެންމެ ބޮޑު އިސްކަމެއް ދެއްވާފައި ވަނީ ޢިލްމީ ގޮތުން، ތަޢުލީމީ ގޮތުން އިންވެސްޓްމަންޓުތައް ފުޅާކުރުމަށް. މިގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ އެންމެ ބޮޑު އަހައްމިޔަތުކަމެއް އެމަނިކުފާނު މި ކުރިޔަށް އޮތް އަހަރުގަ ދެއްވާނެ ކަމަށް ވިދާޅުވެފައި ވަނީ ޕްރައިމަރީ އެޑިއުކޭޝަން ހަރުދަނާ ކުރުމާ ބެހޭ ގޮތުން. އަޅުގަނޑު މި ޕްރޮގްރާމްގަ ކުރިޔަށް އޮތް ތަނުގަ އެއާ ބެހޭ ގޮތުން އިތުރު ތަފްސީލުތައް ދެމުން ގެންދާނަން. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ ޕްރައިމަރީ އެޑިއުކޭޝަނަކީ އޭގެ މައްޗަށް ހުރިހާ ތަޢުލީމެއް ބިނާވެގެންވާ ބިންގާ އަސާސް. ރާއްޖޭގެ ޕްރައިމަރީ އެޑިއުކޭޝަން މިއޮތީ ކަންބޮޑުވާ ލެވެލްއެއްގަ. އެހެންވީމަ، ޕްރައިމަރީ އެޑިއުކޭޝަން ތަރައްގީކޮށްގެން، ހަރުދަނާކޮށްގެން، ދެވޭ ތަޢުލީމުގެ ފުރުޞަތު ރަނގަޅުކޮށްގެން މެނުވީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގައިވެސް ގައުމު ބިނާކުރުމުގަ ކުރިޔަށް އޮތް ތަނުގަ ގޮންޖެހުންތައް ކުރިމަތިވެދާނެ ކަމަށް ފެންނާތީވެ އެމަނިކުފާނު އެ ވާހަކަފުޅު ދެއްކެވި. މިއާ އެކުގަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ނުކުތާޔަކީ، ފާއިތުވެދިޔަ 10، 15 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ މި ޕްރައިމަރީ އެޑިއުކޭޝަނުގެ ވާހަކަ އެއްވެސް ރައީސަކު ދައްކާފައެއް ނެތް. މުޅިންވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން ދަނީ އޯލެވެލް ނިންމާ ދަރިވަރުންގެ ނަތީޖާ މަތިކުރާ ވާހަކަ، އޭލެވެލް ނިންމާ ދަރިވަރުންގެ ނަތީޖާ މަތިކުރާ ވާހަކަ. އުޅެ އުޅެ އެކަން ނުވެފަ މިވަނީ. އެހެން ނަމަވެސް، އިއްޔެ އެމަނިކުފާނު ހަގީގީ މައްސަލައެއް މި އެޑްރެސް ކުރެއްވީ އިނގޭތޯ. އެހެންވީމަ، ހަމަ އަދިވެސް އަޅުގަނޑު އެއްފަހަރު ދަންނަވާލަން ބޭނުން ވަނީ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވިސްނުންފުޅަކީ، ޢިލްމީ ގޮތުން އެންމެ ތުއްތު އިރުންސުރެ ފައްޓައިގެން އަޅުގަނޑުމެންނަށް ނުކުރެވި ހުރި ކަންތައްތަކަށް އިސްކަން ދީގެން ގައުމު ބިނާކުރުމުގެ މަސައްކަތެއް އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ހަމަޔަގީނުންވެސް މުޖްތަމަޢެއްގެ ހަމަޖެހުން، މުޖްތަމަޢެއްގެ ބިނާ އެގޮތުގަ ދެމެހެއްޓެނީ ދާޚިލީ ސަލާމަތު، މުޖްތަމަޢުގެ އަމަން އަމާންކަން ދެމެހެއްޓިގެން. މުޖްތަމަޢުގެ އަމަން އަމާންކަމާ ގުޅޭގޮތުން ވަރަށް ބޮޑެތި މަސައްކަތް ކުރަން ޖެހިފައި އޮތް ހާލަތެއްގެ ގައުމު އޮތީ. އެ ހާލަތުން ކޮންމެވެސް މިންވަރަކަށް އަރައިގަނެވި ދެން އާރާސްތު ކުރުމުގެ ވާހަކަ ރައީސް މި އިޝާރާތް ކުރައްވަނީ. ކިހިނެއްތޯ މިނިސްޓަރ އިޙްސާން ދާޚިލީ ސަލާމަތުގެ ދާއިރާއިން މި ވާހަކަފުޅު ސިފަ ކުރައްވާނީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، އަޅުގަނޑުމެންނަށް ގައުމެއް ބިނާކުރުމަށް ވިސްނާއިރުގަ، އެ ގައުމު ބިނާވަމުން ދިޔުމަށް އޮތް އެންމެ ބޮޑު އެއް ހުރަސް އެއީ ގައުމެއްގަ އޮންނަ ދާޚިލީ ހަމަޖެހުން ނެތިފަ އޮތުން. ދިވެހިރާއްޖެއާ، ދިވެހިރާއްޖޭގެ ޒަޢާމަތާ ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލުވެ ލެއްވި އިރުގަ ހާލަތު އޮތްގޮތް ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކުވެސް އެނގިވަޑައިގަންނަވާނެ. ޑްރަގުގެ ވަބާ އޭގެ ޒާތުގަ ފެތުރިފަ އަސަރު ނުކުރާ އެންމެ އާއިލާއެއް ދިވެހިރާއްޖޭގަ ނޯންނާނެ. ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކުށްކުރާ ގޭންގުތައް ހަދައިގެން ކުށްކުރުމުގެ ސަގާފަތެއް އޮތް. ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގަވާއިދާ ޚިލާފަށް އުޅެމުންދާ ބިދޭސީންގެ އަދަދު އަޅުގަނޑުމެންނަށް ނުވެސް އިނގޭ ހިސާބުގަ. ދިވެހިރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ތުއްތު ކުދިން، އެ ކުދިންގެ މައުސޫމުކަން ނަގާލާ، އެ ކުދިން ކުށުގެ މާހައުލަށް ހުށަހަޅަމުން، ކުށުގެ ވެށީގަ އެ ކުދިން ގެންގުޅެމުންދާ ގެންދިއުން އިންތިހާޔަށް އޮތް. މި ހުރިހާ ކަމަކަށް އެޑްރެސް ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަހަރުގެ ރިޔާސީ ބަޔާނުގަ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައިވާ ލަނޑުދަނޑިތަކެއްވޭ. އޭގެ ތެރޭގަ ކްރައިމް ޕްރިވެންޝަންގެ ނަޒަރިއްޔާތުން ބަލާކަމަށް ވެއްޖެޔާމު ދިވެހިރާއްޖޭގަ މިވަގުތު ފުލުހުންގެ ހިދުމަތް ގާއިމުވެފަ ނެތް ހުރިހާ ރަށެއްގަ މިއަހަރު ނިމުމުގެ ކުރިން ފުލުހުންގެ ހިދުމަތް ގާއިމުކޮށް، ކްރައިމް ޕްރިވެންޓްކޮށް، މިވަގުތު ކްރައިމްގަ އުޅެމުންދާ މީހުން އޭގެން ދުރުކޮށް، އަދި ރައްޔިތުންނަށް އަމާން ގައުމެއް ބިނާ ކުރެވޭނެ ފަދަ މާހައުލެއް ކަށަވަރު ކޮށްދޭނެ ކަންތައް. އެއީ އަޅުގަނޑުމެން އެންމެ މުހިއްމު އެއްކަމެއް ދީގެން، އިސްކަމެއް ދީގެން ކުރާނެ އެއްކަންތައް. ހަމައެއާއެކުގަ ގާނޫނާ ގަވާއިދާ ހިލާފަށް އުޅެމުންދާ ބިދޭސީން އަޅުގަނޑުމެން މިހާރު ބަޔޮމެޓްރިކްސް ނަގާ އެމީހުން ގާނޫނުގެ ތެރެއަށް ވެއްދުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ މިއަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ ނިންމާލެވޭނެ ކަމަށް ރައީސް އެއޮތީ އަޅުގަނޑުމެންނަށް ޓާގެޓް ދެއްވާފަ. އަޅުގަނޑުމެން މަސައްކަތް ގޮތަށް ކުރާނަން. ހަމަ އެއާ އެކުގަ ރާއްޖޭގަ ތުއްތު ކުދިން ގައުމުގެ އެކި ތަން އެކި ހިސާބުތަކުގަ ކުށަށް އަރައިގެން އަދި ކުށަށް ހުށަހަޅަމުން އެ ދާ ދިޔުން، ކުޑަކުދިން އެކްސްޕްލޮއިޓް ކުރަމުން ދާ ދިޔުން ހުއްޓުވާ، އެ ކުދިންނަށް ރަނގަޅު މާހައުލެއްގަ ރިހެބިލިޓޭޓް ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރީގަވެސް ވާނެ ހޯޕް އައިލެންޑެއް ގާއިމް ކުރުމުގެ މަސައްކަތްވެސް މިއަހަރު އަމަލީ ގޮތުން ފެށިގެން ދާނެ. މީގެ އިތުރުން ގައުމެއް ބިނާ ކުރުމަށް އެންމެ ބާރުދޭ އެކައްޗަކީ މިޒަމާނުގަ ފަންނިޔާތު އޭގެ ޒާތުގަ އެންމެ ފުރިހަމަ ގޮތުގަ ގައުމެއްގެ ތެރޭގަ އެސްޓެބްލިޝް ވެގެން އައުން. މިގޮތުން ސަރުކާރުން ދެމުންގެންދާ ޚިދުމަތް ޓެކްނޮލޮޖީގެ ޒަރީއާއިން އެންމެ ފަހުގެ ޒަމާނާ އެއްގޮތަށް ދިނުމާ، ރައްޔިތުން ގައުމު ބިނާކުރުމަށްޓަކާ ކުރާ މަސައްކަތްތަކުގަ ދައުލަތް ބައެއް ފަހަރަށް އޭގެ ހުރަހަކަށް އެބަވޭ، ހުއްދަތައް ލަސްވުމާ އެކި ކަންކަމުގަ. މިފަދަ ކަންކަން ދެފުށް ފެންނަ ގޮތަކަށް ފަސޭހައިން ވާނެ ގޮތަކަށް ރައީސް އެއޮތީ ދިވެހިރާއްޖޭގެ ޓެކްނޮލޮޖީގެ ދާއިރާ ޑިޖިޓަލައިޒޭޝަންގެ ސިޔާސަތު ވަރަށް ސާފުކޮށް ބަޔާން ކޮށްދެއްވާފަ. ދައުލަތުން ލިބިދޭ ޚިދުމަތްތައް 100% އޮންލައިންކޮށް ލިބޭނެ ގޮތް ހެދުމާ، ދައުލަތާ ރައްޔިތުންނާ ދޭތެރޭ ކުރެވޭ މުއާމަލާތްތައް ވަގުތުން ވަގުތަށް ފެންނަ ގޮތަށް، އެ ރައްޔިތަކަށް އެ މީހާ އެދޭ ޚިދުމަތުގެ މިހާރުގެ ހާލަތު ވަގުތުން ވަގުތަށް އެނގޭނެ ގޮތަކަށް ދައުލަތުގެ ޚިދުމަތްތައް ބައްޓަން ކުރުމާ، އަދި 2030 ވަނަ އަހަރަށް ދާން ވާއިރަށް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ 15%އަކީ ފަންނިޔާތުގެ ދާއިރާ ނުވަތަ ޑިޖިޓަލް ސޮސައިޓީއެއްގެ ތެރެއިން ކޮންޓްރިބިއުޓް ކުރާ 15%އަށް ހެއްދެވުން. މީ އަޅުން ދަންނަވާނީ ފަހުގެ ތާރީހެއްގަ ދިވެހިރާއްޖެ މިފަދަ އިންގިލާބީ ބޮޑު ބަދަލަކަށް ހިފާ ފުރަތަމަ ފަހަރު ކަމަށް. އަޅުގަނޑަށްވެސް ވަރަށް އުއްމީދު ބޮޑު. އަޅުގަނޑާ ހަވާލު ކުރެވިފަ ޒިންމާ މިއޮތް ދާއިރާއިން އެއީ ގައުމު ބިނާކުރުމަށް ހުރަސްތައް ނައްތާލުމަށް ހަމަ އެއާއެކު ގައުމު ބިނާކުރުމަށް ހުރިހާ ދާއިރާއަކުން ކުރެވޭ މަސައްކަތް އެމްޕަވަރ ކުރުމަށްޓަކާ ޑިޖިޓަލައިޒޭޝަންގެ މަސައްކަތްތައް ރައީސް އެދިލައްވާ ގޮތަށް ކުރިއަށް ގެންދިއުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެންނަށް ވަރަށް ފަހި ދުވަސްތަކެއް މި ރާއްޖެއަށްޓަކާ ފެންނަ މަންޒަރު އަޅުގަނޑަށް ހަމަ ޔަގީނުންވެސް ސިފަވެގެން އެބަދޭ. ހަމަ ޔަގީނުންވެސް އެއްވެސް ސުވާލެއް ނެތި ދިވެހިރާއްޖޭ އިޤްތިޞާދުގެ މިވަގުތުގެ މައިބަދަޔަކީ ފަތުރުވެރިކަމުގެ ދާއިރާ. އެ ފަތުރުވެރިކަމުގެ ދާއިރާ ބިނާވެފަ މިއޮތީ އަޅުގަނޑުމެންގެ ޤުދުރަތީ ވެށީގެ މައްޗަށް. މި ދާއިރާއިން ކިހިނެއްތޯ ސިފަކުރައްވާނީ މިނިސްޓަރ ޠާރިޤް އިބްރާހީމް؟ ޝުކުރިއްޔާ. އަޅުން ހަމަ މި ޕެނަލްއަށް އިންވައިޓް ކުރެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާ ފަދައިން އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ރިޔާސީ ބަޔާނަކީ މިހާތަނަށް ރައީސުލްޖުމްހޫރިއްޔާއަކު ދެއްވި އެންމެ ޑީޓެއިލް އަދި އެންމެ ފުރިހަމަ އެއް ރިޔާސީ ބަޔާންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އެގޮތުން ދެންމެ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑު މިއަދު މި ހަވާލުވެހުރި މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓްގެ ދާއިރާއިން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ސްޓޭޓްމަންޓްގައި އިއްޔެ ވަރަށް ޑީޓެއިލްކޮށް އެ ދާއިރާތަކުގެ މި ވާހަކަތައް ވިދާޅުވެފަ. އޭގެ ތެރޭގަ ރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީ އިތުރަށް ފުޅާކޮށް، ރާއްޖެއަށް ޓޫރިސްޓުން އަންނަ ވަރު އިތުރުކުރުމާ އަދި ރާއްޖޭގަ ޓޫރިޒަމް އިންވެސްޓްމަންޓްސް ފުޅާކުރަން މި ކުރެވޭނެ މަސައްކަތްތަކުގެ ވާހަކަ އަލިއަޅުވާލެއްވި. މިދިޔަ އަހަރު ނިމުމުން ދިޔައިރު 2 މިލިއަން ޓޫރިސްޓް ރާއްޖެ މި އައިކަމާ އަދި ކުރިއަށް އޮތް އަހަރު ތެރޭގަ 2.3 މިލިއަން ޓޫރިސްޓުން ގެންނަން މި އެއީ ޓާގެޓެއް ކަމަށް ވިދާޅުވި. އެހެންވެ މިކަން ކުރަން އަޅުގަނޑުމެން ވަރަށް ބައިވަރު އިންވެސްޓްމަންޓްސްއާ އަދި އިތުރު މާކެޓިންއާ ދެން ކުރަންޖެހޭ އިތުރު އިންޑަސްޓްރީއަށް ކުރަންޖެހޭ ކަންތައްތައް ކުރަންޖެހޭނެ. އެ ވާހަކަ އަޅުގަނޑު ކުރިއަށް އޮތްތާ އަލިއަޅުވާލާނަން. އޭގެ އިތުރަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖޭގެ ޓޫރިޒަމް ދެންމެ ތި ވިދާޅުވި ގޮތަށް ބިނާވެފަ މިއޮތީ އަޅުގަނޑުމެންގެ މި ތިމާވައްޓަށް. އެހެންވީމަ ތިމާވަށި ރައްކާތެރިކޮށް، ތިމާވަށީގެ މައްސަލަތައް ހައްލުކޮށްގެން، ރާއްޖޭގެ ޓޫރިޒަމްގެ އިންޑަސްޓްރީ ކުރިއެރުވޭނެ ގޮތްތަކުގެ މައްޗަށް އެމަނިކުފާނު ވަނީ އަލިއަޅުވާލައްވާފަ. އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ މި ތިމާވަށީގެ މަސައްކަތްތައް ކުރާއިރު، ހަމަ އެއާ އެއްކޮށް ދެމެހެއްޓެނިވި ތަރައްގީގެ ތެރެއިން ޓޫރިޒަމްގެ އިންޑަސްޓްރީ ވެސް ކުރިއަރަން ދާނެ ގޮތްތަކުގެ ވާހަކަ ވިދާޅުވި. އޭގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ އަލިއަޅުވާލާފަވޭ، ރާއްޖޭގެ ރަށްރަށުގަ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް ކުރާ، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ވެސް ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތްތަކަށް، އެ ރަށެއްގެ ކުނި މެނޭޖް ކުރުމުގެ ކަންތައްތައް އެއްކޮށް ހައްލުކޮށްދެއްވާނެ ވާހަކަޔާ، އަދި ފެނާ ނަރުދަމާގެ ވާހަކަ ވެސް އަލިއަޅުވާލައްވާފަވޭ. އަދި އޭގެ އިތުރަށް ރާއްޖޭގަ ފެހިކުރުމުގެ ގޮތުން ގަސް އިންދުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފައި ވައުދުގެ ތެރެއިން އިތުރަށް ގަސް އިންދާ ރާއްޖެ ފެހިކުރުމުގެ މަސައްކަތް ކުރައްވާނެ ކަމަށް ވިދާޅުވެފަވޭ. އަދި ރާއްޖެއަށް ފަތުރުވެރިން ގެނައުމަށް އިތުރަށް މި އިތުރު މަންޒިލްތަކަށް ބޯޓުފަހަރު ގެންދިއުމުގެ، މަތިންދާ ބޯޓުފަހަރު ގެންދިއުމާ އަދި ރާއްޖޭގެ ރަށްރަށަށް މިއޮތް ދިމާވެފައި އެންމެ ބޮޑު އެއް ތިމާވަށީގެ މައްސަލަ ކަމަށްވާ މި ރާއްޖޭގެ ރަށްރަށަށް ގިރުމުގެ މައްސަލައެއް ހައްލުކުރުމަށް މި 57 ރަށެއްގެ މަސައްކަތް، އިރޯޝަން ނޫނީ މި ރަށްރަށް ގިރުމުގެ މަސައްކަތްތައް ހައްލުކުރުމަށް 57 ޕްރޮޖެކްޓެއް ހިންގުވާނެ ވާހަކަ ވިދާޅުވެފަ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ހުރިހާ ދާއިރާތަކުން މި މަސައްކަތްތައް ކޮށްދެއްވަން. އެހެންވެ މި ޑީޓެއިލްކޮށް އެ މަސައްކަތް ކޮށްދެއްވާނެ ވާހަކަ ވިދާޅުވެ، ދެން އަޅުގަނޑުމެން މިއަދު މިދަނީ އެ މަސައްކަތްތައް ކުރަން ތައްޔާރުވަމުން. އިރާދަކުރެއްވިޔާމު ރައީސުލްޖުމްހޫރިއްޔާ މި ކަނޑައެޅުއްވި ގޮތަށް އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މިހާރު ތެރޭގަ އެ ކަންތައްތައް ކުރަން ތައްޔާރަށް ތިބި ކަމަށް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތަޢުލީމީ ދާއިރާއިން މިސްޓަރ ދެންމެ ދެއްކެވި ވާހަކަފުޅުގައި އަލިއަޅުވާލެއްވި ރައީސް ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ނުކުތާއެއް. އެއީ ފަށާ ތަޢުލީމުގެ މަރުޙަލާގެ އަދި އާދެ ތަޢުލީމުގެ ބިންގާގަ މައްސަލަތަކެއް ދިމާވެފަ ހުރިކަން ތަޢުލީމީ ދާއިރާގެ ހާލަތަށް ބަލާލާއިރު، މިސްޓަރގެ ވާހަކަފުޅުގައި އިޝާރާތް ކުރައްވާފި ތަޢުލީމީ ބިންގަލަކީ ހަގީގަތުގަ ފަށާ ތަޢުލީމުގަ އެއްވެސް މީހަކު އެކަމަކަށް ދެބަހެއް ނުވާނެ. ފަށާ ތަޢުލީމުގެ މަރުޙަލާގަ ކުދިންގެ ފެންވަރު އެންމެ އަސާސީ މާއްދާތަކުގަ ރަނގަޅު މިންވަރެއްގަ ހުރުން މުހިންމުވަނީ ކީއްވެގެންތޯ؟ ތަޢުލީމީ ހަޔާތުގެ ކުއްޖަކު ކުރިއަރާ ދިއުމަށް އަދި ޖުމްލަ ގޮތެއްގަ މުޅި މުޖްތަމަޢުގެ ތަޢުލީމުގެ ފެންވަރު ކުރިއެރުމަށް މި ބިންގާ މުހިންމުވަނީ ކީއްވެގެންތޯ؟ އިނގޭތޯ ފިރުޒުލް، އަޅުގަނޑު ހަމަ މީގެ ކޮންމެސް ވަރެއްގެ ތަފްސީލަކަށް ދާން ގަސްތުކުރަން އެއްޗެއް ދަންނަވާލުމުގެ ކުރިން. އަޅުގަނޑުމެން މިހާރު ދިވެހިރާއްޖޭގަ ތަންފީޒު ކުރަމުން މިދާ ކަރިކިއުލަމް އަޅުގަނޑުމެން އިމްޕްލިމެންޓް މި ކުރީ، ތަންފީޒު މި ކުރީ 2015 ވަނަ އަހަރުގަ. އެ ކަރިކިއުލަމް އިމްޕްލިމެންޓް ކުރުމަށް ފަހުގަ ކީ ސްޓޭޖު 1 އަދި ކީ ސްޓޭޖު 2ގެ ދަރިވަރުންގެ ލާނިން އައުޓްކަމްސް އަޅުގަނޑުމެން މިދަނީ މެޝާ ކުރަމުން، މިން ކުރަމުން. މިގޮތުން 2015، 2017، އަދި ވަރަށް ފަހުން 2023 ވަނަ އަހަރުގަ ވެސް އަޅުގަނޑުމެން ވަނީ ޓެސްޓުތައް ކޮށްފަ. ކަންބޮޑުވާން ޖެހޭ ތިން މާއްދާއެއް އެބައޮތް. އެއީ އެންމެ ފުރަތަމައިން އަޅުގަނޑު ހަމަ ނަންގަނެލަން ބޭނުންވަނީ ހިސާބު މާއްދާ. ހިސާބު މާއްދާޔަށް ބަލާލާ އިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަން މިހުރީ 2015 ވަނަ އަހަރު މުޅި ގްރޭޑުގަ ތިބި ދަރިވަރުންގެ ފާސްވާ އިންސައްތަ މިހުރީ 58ގަ. އެހެން ނަމަވެސް، 2023 ވަނަ އަހަރު ނިމުނު އިރުގަ ފާސްވާ އިންސައްތަ މި ހިސާބު މާއްދާއިން 46 އިންސައްތަޔަށް ދަށްވެއްޖެ. ގާތްގަނޑަކަށް ދެބައިކޮށްފަ އެއްބަޔަށްވުރެ ގިނަ ދަރިވަރުން ނެޝަނަލް ކަރިކިއުލަމްގަ މި ބަޔާންކުރާ މިންވަރު ހާސިލް ނުވާ ކަމަށް އަޅުގަނޑުމެންނަށް މި ފެނިފަ މިއޮތީ. ދެން އޮތީ އަޅުގަނޑުމެންގެ މާދަރީ ބަސް. އެޔަށްވުރެ މާ ދަށުގަ. އިނގިރޭސި މާއްދާޔަށް ބަލާ އިރުގަވެސް ކުރިއެރުމެއް ނުލިބި 54، 56ހާ ހިސާބުގަނޑުގަ ހިފެހެއްޓިފަ. ރައީސްގެ ވާހަކަފުޅުގަ ރައީސް ވަރަށް އިލްމީ ބުރަދަން ބޮޑު ވާހަކަފުޅެއް ދެންނެވި. އެއީ ހިސާބު މާއްދާޔަކީ މީ ދަރިވަރުންގެ ކްރިޓިކަލް ތިންކިން، ޕްރޮބްލަމް ސޯލްވިން، ކަންކަމާމެދު ވިސްނުމަށް ކުދިން ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް ތަމްރީނު ކުރެވިގެންދާ މާއްދާއެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އެންމެ ދަށް ކީ ސްޓޭޖްތަކުން ފައުންޑޭޝަން ލެވެލްގެ އެންމެ މުހިއްމު މަރުހަލާގަ ނަތީޖާތައް ހާސިލް ނުކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އޭގެ ރިއަލް އިމްޕެކްޓް، އޭގެ ހަގީގީ އަސަރު ކުރާނީ މަތީ ގްރޭޑުތަކަށް. ދެން އަޅުގަނޑުމެން ކަންބޮޑުވެގެން މި ދަނީ ހާދަހާ ބޮޑު ޚަރަދެއް އެބަ ކުރެވެޔޭ ދައުލަތުން. އެހެން ނަމަވެސް، އެކަށީގެންވާ ނަތީޖާތަކެއް އަޅުގަނޑުމެންނަށް ހާސިލް ނުވެޔޭ. މީގަ ހުރި އިމްޕްލިކޭޝަން އަޅުގަނޑު ހަމަ ކުރުކޮށް ދަންނަވާލަން އިނގޭތޯ. ރާއްޖޭގަ ތައުލީމު ފެތުރިފަ މިއޮތް ގޮތުން ތައުލީމާ ބެހޭ ގާނޫނަށް ބަލާލިއިރުގަވެސް އަޅުގަނޑުމެންނަށް ގްރޭޑް 10އެއް ނިންމާލާފަ ދަރިވަރު ދޫކޮށްލެވޭ އެބަ. އެޑިއުކޭޝަން މިނިސްޓްރީގެ މައްޗަށް ލާޒިމު ވަނީ ހުރިތަން ބެލުން. އިނގޭތޯ؟ އެހެންވީމަ، 50އަކަށް އިންސައްތަ ދަރިވަރުން އޯ ލެވެލުން ފާސްވެފަ، ދެން ބާކީ ތިބި ކުދިން ދާނީ ކޮންތާކަށްތޯ؟ ބާކީ ތިބި ކުދިންނަށް އަޅުގަނޑުމެން އަޅާ ނުލައިފި ކަމުގަ ވަނީ ނަމަ، އެއިން ނުކުންނަ ނަތީޖާއަކީ ކޮބައިތޯ؟ ދެންމެ މިނިސްޓަރ އިޙުސާނުގެ ވާހަކަފުޅުގަ އެ ދެންނެވި ފަދައިން، އެކުދިން އެކްސްޕްލޮއިޓްކޮށް، ކުށުގެ ވެއްޓަށް ގެންގޮސް، ދިވެހިރާއްޖޭގެ މުސްތަގްބަލު ހަގީގަތުގަ ބަނަވެގެން ދާނީ. އެހެންވީމަ، ރައީސް އެ އެޑްރެސް ކުރެއްވީ މިކަމަށް ހަގީގަތުގަ. އަދި ނެޝަނަލް ސާވިސްގެ ވާހަކަ އަޅުގަނޑު ކޮންމެހެން މިގަޑީގަ ދަންނަވާލަކަށް ނެތިން. އެހެންނަމަވެސް، ރައީސްގެ މުޅި ތަޞައްވުރަކީ އެންމެ ކުޑަ އިރުން، އެންމެ ތުއްތު އިރުންސުރެ ފައްޓައިގެން ދެވޭ ތައުލީމު ހަރުދަނާކޮށް، އަޅުގަނޑުމެންގެ މި ޒުވާން ޖީލު، މުސްތަގްބަލުގެ ޖީލު، ވީހާވެސް ކާމިޔާބު ބަޔަކަށް ހަދާ، ގައުމާއިގެން ކުރިޔަށްދެވޭނެ ފަދަ ޖީލު ދިވެހިރާއްޖޭގަ ބިނާކުރުން އެއީ ރައީސްގެ ހަގީގަތުގެ ތަޞައްވުރަކީ އިނގޭތޯ. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ، ރޭގެ ޕްރޮގްރާމްގަވެސް ވަރަށް ގިނައިން ތަކުރާރު ކުރެވުނު ވާހަކައެއް އެއީ، އެކި އެކި ދާއިރާތަކުން ވަރަށް ބޮޑަށް އެއިން ކޮންމެ ދާއިރާއެއްގަވެސް އާންމު ހާލަތަކަށް ގެންނަން ޖެހޭ ހިސާބުގަ ކަން ކަންކަން އޮތީ. ހަގީގަތަށް ދަންނަވާނަމަ ދީނީ ދާއިރާއަކީ އެހެން ވެގެން ވާންޖެހޭނެ ދާއިރާއެއް ނޫން. އެހެން ނަމަވެސް ދީނީ ދާއިރާގެ ހާލަތުވެސް އޮތީ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ގޮތަށް، މީހުން ބިނާކުރަން ޖެހޭ ގޮތަށް، ދީނީ ޝިޢާރުތައް ނެގެހެއްޓުމަށް، ދީނީ ޚިދްމަތްތައް އަދާކުރުމަށް، އިމާމުން ކަމަށް ވީނަމަވެސް، ޚަތީބުން ބިނާކުރުން ކަމަށް ވީނަމަވެސް، އަދި ޖުމްލަ ގޮތެއްގަ ދީނުގެ މަޢުލޫމާތު ފެތުރުމުގެ ދާއިރާއިން ކަމަށް ވީނަމަވެސް، މި ވޭތުވެދިޔަ އެއް އަހަރު ކުރެވުނު މަސައްކަތްތަކުގެ ވާހަކަ ރައީސް ފާހަގަކުރެއްވި. އަދި ހަމައެހެންމެ އެކަންކަމުގެ މައްޗަށް މިއަހަރު އަދި ކުރިއަށް އޮތްތަނުގަ އިތުރު ހަރުފަތަކަށް ގެންދިއުމަށް ކުރެވޭނެ މަސައްކަތްތަކަށް އަލިއަޅުވާލެއްވި. ކިހިނެއްތޯ މި މަސައްކަތްތައް ރޭވިފަ މިއޮތީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެނގިވަޑައިގަންނަވާނެ ރައީސް ޑޮކްޓަރ މުޢިއްޒު ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަޤާމާ ހަވާލުވެވަޑައިގެން ދެއްވި ޚިޠާބުގައިވެސް ވަރަށް ބޮޑަށް ދީނީ ތަރްބިޔަތުގެ ވާހަކަ ވިދާޅުވެފަވޭ. އަދި ތަކުރާރުކޮށް އެމަނިކުފާނުގެ އެކި އެކި ތަޤުރީރުތަކުގަޔާ ރިޔާސީ ބަޔާންތަކުގައިވެސް ވަރަށް ބޮޑަށް އެކަމަށް އިޝާރާތް ކުރައްވާ. އަޅުގަނޑުމެންގެ އިސްލާމީ ތަޞައްވުރު، ޚާއްޞަކޮށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މި ސިޔާސަތުތައް އެކުލަވާލާފަ މި ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ މެނިފެސްޓޯގަ ބަޔާންވެފައިވާ ދީނީ ދާއިރާތަކުގެ މައްޗަށް. އިސްލާމީ ނޫރު ދިވެހިރާއްޖޭގެ ފެތުރުވުމަށް ބޭނުންވާ އުސޫލުތަކުގެ މައްޗަށް. އެހެންކަމުން، އެ އުސޫލުތަކުގެ އަލީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ ދީނީ ތަރުބިޔަތު ޤައުމުގަ ފެތުރުމަށް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީގެން. އަޅުގަނޑު ބެލުމަށް ދުނިޔޭގެ ހުރިހާ ހިސާބަކަށް ވެސް މިއަދު މި ފޯރާފައިވާ ދީނީ ހަރުކަށި ޚިޔާލާ އިލްޙާދު ނުވަތަ ދީން ޤަބޫލު ނުކުރުމުގެ ވިސްނުން، މި ވިސްނުން ވަރަށް ބޮޑަށް ފެތުރެމުން ދަނީ މުޅި ދުނިޔޭގަ ވެސް. އަދި މީގެ އަސަރު ދިވެހިރާއްޖެ ވެސް އެބަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހަމަ ދޭތެރެ ދޭތެރެއިން ހަރުކަށި ފިކުރުތަކުގެ ވާހަކަޔާ މި ބާވަތު ކަންކަން ވާހަކަ ދެކެވޭ. އަދި ފުރަފުރައިގެ މީހުން ގައުމުން ބޭރަށް އެކި އެކި ހަނގުރާމަ އޮތް މައިދާންތަކަށް ދަތުރުކުރާ ވާހަކަވެސް އިވޭ. މި ހުރިހާ ކަމަކާ އެކު ވެސް މިކަންކަމަށް ފަރުވާ ކުރުމަށްޓަކާ މާޒީގެ އެކި ގައުމުތަކުގެ ތަފާތު ތަޖުރިބާތައް ކޮށްފަ އެބަހުރި. އޭގެ ތެރޭގަ ގާނޫނު އެބައިމީހުން މައްޗަށް ހިންގުމާ، ޖަލަށްލުމާ، މިފަދަ ވަރަށް ގިނަ ކަންތައް ކޮށްފަ ވަނީ. އެހެންނަމަވެސް މި ތަޖުރިބާތަކުން އެކަންކަމަކަށް އެދެވޭ އެކަށީގެންވާ ފަރުވާއެއް ލިބިފައެއް ނެތް ދުނިޔޭގެ ގައުމުތަކުގަ. އެހެންކަމުން އިސްލާމީ ގައުމުތަކުގެ ފަހުގެ ތަޖުރިބާއަކީ މި މައްސަލަތައް، މިސާލަކަށް ދީން ގަބޫލު ނުކުރުމުގެ ވިސްނުމާ، ދީނީ ހަރުކަށި ވިސްނުމާއި، އަދި އިސްލާމް ދީނުގެ ވަސަތީ މަންހަޖުގެ މައްޗަށް ގައުމެއް ތަރުބިޔަތު ކުރުން، މިކަންކަން ދެމެހެއްޓޭނީ އިލްމީ ގޮތުން އިސްލާމް ދީނުގެ އޮންނަ ރަނގަޅު ގޮތް ބަޔާންކޮށްދެވިގެންކަން، ރަނގަޅު ގޮތް ބުނެދީގެންކަން. އެހެންވީމަ، ރައީސް އިއްޔެގެ ޚިޠާބުގައިވެސް ބަޔާންކުރެއްވި ރިސާލަތު ޕްރޮގްރާމްގެ ވާހަކަ. ރިސާލަތު ޕްރޮގްރާމަކީ އިސްތިރާތީޖީ، ދަޢުވީ، ތަރުބަވީ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ފަރުމާ ކުރެވިފަ މި ވަނީ ދީނުގަ އޮންނަ ރަނގަޅު ގޮތް ބުނެދިނުމުގެ މައްޗަށް. ހާއްސަކޮށް މިހާރުގަ މި ފެންމަތިވެގެން މި ދާ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މިހުރި ދީނީ އެކި އެކި މައްސަލަތަކާ ގުޅުވައިގެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ފަރުމާކޮށްފަވެސް މި ވަނީ އެކަންކަމަށް ފަރުވާ ލިބޭ ގޮތަކަށް. މިސާލަކަށް، އިލްމު ނެތި މި ފަތުވާ ދިނުމުގެ ތެރޭގަ މީހުން ކާފިރު ކުރުމާ، މީހުން ބިދުޢަވެރި ކުރުމާ، އަދި އިސްލާމީ ގައުމުތަކުގެ ވެރިން ވެސް ކާފިރު ކުރުމާ، މި ގޮސް ބައިވަރު މައްސަލަތައް މިއަދު އެބަ ދިމާވޭ ދެއްތޯ އިސްލާމީ މުޖުތަމަޢު ތެރޭގަސް މި މައުޟޫޢުތަކާ ގުޅިގެން. އެކަމަކު އިލްމީ ގޮތުން މިކަންކަން އޮންނަ ގޮތް ރަނގަޅަށް ބުނެދެވިއްޖެ ނަމަ، އެ ނަތީޖާއެއް ނުނުކުންނާނެ. އެހެންވެ ރައީސް އެ ވިދާޅުވެފަ ވަނީ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ދީނީ ތަރުބިޔަތު ލިބިގެން މުޖުތަމަޢު ރަނގަޅު މިސްރާބަކަށް ގެންދެވޭނެ. ހަގީގަތުގަ އަމްދުން އަޅުގަނޑުމެންގެ ގައުމު ފަދަ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްގަ. އެހެންވީމަ، އިސްލާމީ ދާއިރާގަ ކުރިއަށް ރޭވިފަ ހުރި ކަންތަކަށް ބަލާއިރުގަ، ދެން އަޅުގަނޑު ދަންނަވާ ރައީސް ވަރަށް ތަފްސީލްކޮށް ވާހަކަފުޅު ދެއްކެވި ޒަކާތުގެ ކަންތައްތަކާ ބެހޭ ގޮތުން ވެސް. އެހެންނޫންތޯ؟ އެ އިސްލާމިކް ދާއިރާގަ ކުރަމުންދާ މަސައްކަތުގެ ހަމަ މުހިއްމު ކަންތައްތަކެއް ރިޔާސީ ބަޔާނުގަ ބަޔާން ކުރައްވާފައިވަނީ. އޭގެ ހެޔޮ ނަތީޖާ މިއަދު ހަމަ ފެންނަމުންދާ ކަންތަކެއް. އެ ޒަކާތާ ބެހޭ ގޮތުން ވެސް ރައީސް ވިދާޅުވެފައިވަނީ ވަރަށް ރަނގަޅު ހަރުދަނާ ބިންގާތަކެއް އެޅިއްޖެ ކަމަށް. މިއަހަރަކީ، މާފުކުރައްވާ، 2024 ވަނަ އަހަރަކީ ދިވެހިރާއްޖޭގެ ތާރީޚުގަ އެންމެ ގިނަ އަދަދަކަށް މުދަލު ޒަކާތް ނެރުން، ދައުލަތަށް މުދަލު ޒަކާތް ދެއްކި އަހަރު. މުޅި ރާއްޖޭގެ ތާރީޚުގަވެސް. މީގެން ދެ ނަތީޖާ އަޅުގަނޑުމެންނަށް އެބަ ހާސިލްވޭ. ފުރަތަމަ ނަތީޖާއަކީ ދިވެހި ސަރުކާރާ މެދުގަ ރައްޔިތުންގެ ހިތްތަކުގަ އޮތް އިތުބާރު. އެއީ އެމީހުން އަތުގަ ހުންނަ ފައިސާއިން އެމީހުން ހަވާލެއް ނުކުރާނެ، އެމީހުން އިތުބާރު ނުކުރާ ބަޔަކަށް. ދެވަނަ ކަމަކީ، މީހުންނަށް އެއާ ބެހޭގޮތުން ހޭލުންތެރިވެފައިވާ މިންވަރު. އަނެކީ ޒަކާތަށް މިދިޔަ އަހަރުގެ ހޭލުންތެރި ކުރެވުނު މުޅި ރާއްޖޭގެ، ދިވެހި ރާއްޖޭގެ އެއްވެސް އަހަރެއްގެ މީ ކުރިން ހޭލުންތެރިކަން އިތުރު ކުރެވިފަ ނުވާ މިންވަރު. އެއީ ޒަކާތް ހައުސް ތައުސީސްވެގެން އައުމާ ވިދިގެން ކުރެވިފަ ހުރި މަސައްކަތްތައް. ޒަކާތް ހައުސް އުފެދިފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވުރުގެ ތެރެއިން. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ދަނީ އިރާދަކުރެއްވިއްޔާ ޒަކާތް ހައުސްއަށް ހާއްސަ ގާނޫނެއް ގެނެވި، ޒަކާތް ހައުސްއަށް މި ލިބޭ ފައިސާ އޮޑިޓް ކުރެވޭނެ ގޮތާ، ރައްކާތެރި ކުރެވޭނެ ގޮތާ، އަދި އެ ހައްގުވެރިންނަށް އެންމެ އަމާނަތްތެރިކަމާއެކު ފޯރުކޮށްދެވޭނެ ފަދަ ނިޒާމެއް ގާއިމް ކުރުމަށްޓަކާ އަޅުގަނޑު ޔަގީން ކުރަނީ މިކަންކަމުގެ ސަބަބުން ގައުމަށް ހަގީގަތުގައި ދިރުން އަންނާނެ. ރައީސްގެ އަމާޒަކީ ހަމަ އެކި އެކެއްޗަކަށް ފަގީރުކަން ރާއްޖެ ނައްތާލާ، އިޖްތިމާޢީ އަދާލަތު ޒަކާތުގެ ތެރެއިން ރާއްޖެ ގާއިމް ކުރުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. މި ދާޚިލީ ސަލާމަތުގެ ދާއިރާގެ ވާހަކައިގަ، މިނިސްޓަރ ދެންމެސް އިޝާރާތް ކުރައްވާފަ ހުރި ބޮޑެތި ގޮންޖެހުންތަކެއްގެ ވާހަކަ. މި ވޭތުވެދިޔަ އެއް އަހަރު ކުރެވުނު މަސައްކަތުން ހަގީގަތަށް ދަންނަވާނަމަ އަޅުމެންނަށް ކޮންމެވެސް ވަރަކަށް މި ތަޞައްވުރު ކުރެވެނީ އަސްލު ހާލަތު އެއް މިންވަރުވެސް. މިއޮތް ހުރިހާ ދުވަހު އަޅުމެންނަށް މިސާލަކަށް ބިދޭސީން ރާއްޖޭ ގަވާއިދާ ޚިލާފަށް އުޅޭކަން އެނގޭ. ކިހާ ބިދޭސީންނެއް ކަމެއް، ކޮން ހާލަތެއްގަ ކަމެއް ދަންނަވާކަށް ނޭނގެ. މަސްތުވާތަކެތީގެ މައްސަލައެއް ބެލިޔަސް އަދި އެހެން ދެން ހުރި މައްސަލަތަކަށް ބެލިޔަސް، މި ވޭތުވެދިޔަ އަހަރުގެ ކާމިޔާބީ އަދި ކުރިއަށް ހުރި މަސައްކަތް މި ތަފްސީލީ ގޮތެއްގަ ފާހަގަކުރައްވާނީ ކިހިނެއްތޯ؟ އަދި އެންމެ ފުރަތަމަ މި ޑްރަގްސްގެ މައްސަލައިގަ އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަން ދެ ދިމާލެއްގަ މީގަ. އެއްކަމަކީ ޑްރަގްސްއަށް ދެވި ހިފާފަ ތިބި މީހުން އޭގެން ދުރުކުރުމުގެ ދާއިރާ ނުވަތަ ޑްރަގްގެ ޑިމާންޑް ދަށްކުރުމުގެ ބައި. މީގެ ތެރެއިން އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިއިރުގަ 700އެއްހާ މީހުން ތިބި ކޯޓު ހުކުމެއްގެ ދަށުން އެމީހުންނަށް ފަރުވާ ދޭށޭ ކޯޓުން އަންގާފަ ފަރުވާ ނުފެށިފަ ތިބި. އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިދިޔަ އެއް އަހަރު ދުވަހުގެ މަސައްކަތުން މިހާތަނަށް އައިއިރުގަ 85% މީހުންނަށް ވަނީ ފަރުވާ ދޭން ފެށި، އޭގެ ތެރެއިން ބޮޑު ބައެއް ފަރުވާ ދީ ނިންމާފަ. އޭގެ އިތުރަށް ހަމަ މިދިޔަ އަހަރު ތެރޭގަ ފަރުވާޔަށް ހުކުމް ކުރެވުނު މީހުނާ އެކި ގޮތްގޮތުން އަޅުމެންނަށް ފަރުވާގެ ތެރެއަށް ގެނެވުނު މީހުން މީގެ ތެރެއަށް ނުދާ އަދި މި ދަންނަވަނީ. މިއާ އެކުގަ އެނގިވަޑާންނަވާނެ މާލޭގެ މަގުމަތީގަ އެކި ހިސާބުތަކުގަ ސަލާން ޖެހުމާ، ޑްރަގްސް ބޭނުން ކޮށްގެން މަގުމައްޗަށް ވެއްޓިފަ ތިޔުމާ، މި ގޮތަށް ފެންނަ ފެނުން މިހާރު މަދުވާނެ. އަޅުމެންގެ ތެރެއިން ބައެއް މުޖްތަމަޢު ތެރޭގަ އަހަން ވެސް އަހާ މި މީހުން ކޮބާހޭ މިހާރު. އަޅުގަނޑުމެން ޑްރަގް އޮފެންޑަރ ރިމާންޑް ސެންޓަރެއް ހަދާ، މި ފަރާތްތައް މި ރިމާންޑް ސެންޓަރަށް ނަގާ، އެ މީހުންނަށް ފަރުވާތަކެއް ދެމުން އެބަދަން. އޭގެ ތެރެއިން އެއް މިސާލު އަޅުގަނޑު ދަންނަވާލަން. އާއްމު ގޮތެއްގަ މަޖީދީމަގުގަ ބޭންކް އޮފް މޯލްޑިވްސް އޭޓީއެމް ސަރަހައްދުން ފެންނަ ފަރާތެއް. މިހާރު އެ ފަރާތް ޑްރަގްގެ ވަބާއިން ދުރުވެ، އެ ފަރާތް މިހާރު ވަނީ ރާއްޖޭގެ މަރުކަޒީ ގޮތެއްގަ ހިންގާ އިލެކްޓްރިކަލް އިންޖިނިއަރިން ކޯހެއްގެ، މިހާރު ވަނީ ސަބްސްކްރައިބް ކުރެވި އެ ކޯހުގެ މި މާއްދާތައް ދަނީ ކިޔަވަމުން ކޯސް ފުރިހަމަ ކުރަމުން އެ ދަނީ. އަދި އެ ކުއްޖާއަކީ އާދަޔާ ޚިލާފަށް ކުރެހުމުގެ ހުނަރުވެސް ލިބިފަވާ ފަރާތެއް. އަޅުގަނޑުމެން އެ ވަސީލަތްތައް ހޯދާދީ، މިހާރު އެ އާޓް ތަންތަނުގަ ޑިސްޕްލޭ ކުރެވި ވިއްކޭނެ މަގުވެސް ވަނީ ހޯދިފަ. މި ސަރުކާރަކީ އޯގާތެރިކަމާއެކުގަ މަގުމަތިވެފާ ތިބި ޒުވާނުންނާ، މުޖްތަމަޢުއިން އަޅާނުލެވި ހަވާސާވެ ގޮސްފަ ތިބި ޒުވާނުންނަށް އަޅާލުމުގެ އޯގާތެރި ސަރުކާރެއް ރައީސް ޑޮކްޓަރ މުޢިއްޒު ގާއިމްކޮށްފަ ވަނީ. މި ޑްރަގްގެ ދާއިރާއިން ހާއްސަކޮށް ޑިމާންޑް ރިޑަކްޝަންގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މި ދިމާލަށް ދެވޭތޯ. އޭގެ ނަތީޖާ މުޖްތަމަޢު ތެރެއިން ފެންނާނެ. މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ ޑްރަގް އޮފެންޑާ ރިމާންޑް ސެންޓަރާ އެކުގަ ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ގާއިމު ކުރެވޭ ގޮތަށް، އެ ފަރުވާ ދެވޭ ގޮތަށް ތިން މަރުކަޒެއް ހެދުމަށް ވަނީ ނިންމާފަ. ޑްރަގް ސަޕްލައި ރިޑިއުސް ކުރުމަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި އަހަރަށް އަހަރަށް އިޔާ އޮން އިޔާ ކޮމްޕެއާ ކޮށްލާ ކަމަށް ވެއްޖިޔާމު، 2023 ވަނަ އަހަރު އަޅުގަނޑުމެން ހަވާލުވިއިރު އޭގެ ކުރީގެ އެއް އަހަރުގަ ގާތްގަނޑަކަށް 600 މިލިއަން ރުފިޔާގެ ޑްރަގްސް ވަނީ އިންޓަސެޕްޓް ކޮށްފަ އޭގެ ކުރީ އަހަރު. މިދިޔަ އަހަރު އަޅުގަނޑުމެންގެ މަސައްކަތުން 1.2 ބިލިއަން ރުފިޔާގެ ޑްރަގްސް ވަނީ ރާއްޖޭގެ މަގުތަކަށް ދިޔުމުން އިންޓަސެޕްޓް ކުރެވިފަ. މީގެ އިތުރުން ބޯޑަރުގަ ޑްރަގްސް އެތެރެ ކުރެވޭ މަގުތައް ބަންދުކޮށް، ޑްރަގްސް ފައިޓް ކުރަން ގެންގުޅޭ ދިވެހިރާއްޖޭގަ ޑްރަގް އެންފޯސްމަންޓް ޑިޕާޓްމަންޓް ފުލުހުންގެ ތެރޭގަ އޮންނަ ފުލުހުންނާ ކަސްޓަމްސްއާ އެކުގަވާ ޓާސްކް ފޯސްއެއްގެ ޒަރީއާއިން އިންޓެލިޖެންސް ބޭސްކޮށް ޑްރަގް އޮޕަރޭޝަންތަކެއް ދަނީ ހިންގަމުން. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަތޮޅުތަކަށް ހާއްސަކޮށްގެން ޑްރަގް އޮޕަރޭޝަންތައް ހިންގާ، އަތޮޅުގަ ހިނގާ ހުރިހާ ޑްރަގް ނެޓްވޯކްތަކެއް ނައްތާލުމުގެ މަސައްކަތެއް އަޅުގަނޑުމެން އެބަ ކުރަން. އޭގެ ތެރެއިން މިދިޔަ އަހަރު ކާމިޔާބުކަމާއެކު އެއް އަތޮޅު އަޅުގަނޑުމެން ވަނީ އެއްކޮށް ކަހަލަ ގޮތަކަށް ނިންމާފަ. ޏަވިޔަނި އަތޮޅު ފޯއްމުލައް. ފޯއްމުލަކުގަ ޑްރަގް ކެފޭއެއްގެ ގޮތުގަ ތަންތަން ހަދާގެން ޑްރަގް މީހުންނަށް ދެމުން ގެންދާ ތަންތަން އެއްކޮށް ހުއްޓުވާ، އެކަންކަން ކުރަމުން އައި މީހުން ހިފާ ހައްޔަރުކޮށް، އޭގެ އެންމެ އިސްކޮށް ތިބި މީހުން، ރާއްޖޭގަ ޑްރަގްގެ ވިޔަފާރީގަ އިސްކޮށް ތިބޭ ފަރާތްތަކުން އާއްމުކޮށް އެ ވިޔަފާރި މި ކުރަނީ، އެހެނިހެން ވިޔަފާރި ކުރިއަށް ނެރެގެން އޭގެ ފަހަތުގަ ތިބެގެން. މި މީހުން ޑްރަގް ހިފާގެން ތަންތަނަށް ވިއްކާކަށް ނުވެއްދާނެ. އެ މީސް މީހުން މަނީ ލޯންޑްރިންގެ ކުށުގަ ހައްޔަރުކޮށް، އެ މީހުންނަށް ވެސް ގާނޫނުން ދެވެން އޮންނަ އެންމެ ހަރުކަށި އަދަބު މިހާރު އެ ދަނީ ދެމުން. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ މި ސިޔާސަތު ބައްޓަން ކުރެވިފަ އޮތީ މި އަހަރު ވެސް ހަމަ މިގޮތަށް އަޅުގަނޑުމެން މިކަން ކުރިއަށް ގެންދާނަން. ބިދޭސީންގެ މައްސަލާގަ އަޅުގަނޑުމެން އޭގެ ކުރީ އަހަރާ ކޮމްޕެއާ ކޮށްލާއިރުގަ އޭގެ ކުރީ އަހަރު ޑީޕޯޓް ކުރެވިފަ ވަނީ ގާތްގަނޑަކަށް 2000ހާ މީހުން. މިދިޔަ އޭގެ ކުރީ ފަސް އަހަރު އިނގޭތޯ 2000ހާ މީހުން. މިދިޔަ އެއް އަހަރު ތެރޭގަ 6000ށް ވުރެ ގިނަ ބިދޭސީން ވަނީ ރާއްޖޭގެ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް އުޅެމުން ދާތީ ހިފާ ހައްޔަރުކޮށް ބޭރުކޮށްފަ. ފޯކަސް ކުރަނީ ޖިނާއީ ކުށްތަކަށް އަރާގަންނަ ބިދޭސީންނާ ދޭތެރޭ އަވަސް ފިޔަވަޅު އެޅުމުގެ ސިޔާސަތެއްގެ ދަށުން. އެގޮތުން ޖިނާއީ ކުދި ކުށްތަކަށް އަރާގަންނަ މީހުން 24 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެން ހިފާ ހައްޔަރުކޮށް ރާއްޖޭން ޑީޕޯޓް އެބަ ކުރަން މިހާރު. އެ މުޅި ނިޒާމަށް ގެނެވުނު ބަދަލެއް މިވެސް ރައީސްގެ ހާއްސަ އެންގެވުމަކާ އެކުގަ އެ ދެއްވި ބައެއް އިޖުރާއަތްތަކާ އެކުގަ އަޅުގަނޑުމެން އޭގެ ތެރެއިން މިކަން މި ކުރަނީ. ދައުލަތެއްގަ ހުންނަ އެކި މުއައްސަސާތައް ގުޅިގެން ކުރާ މަސައްކަތުގެ ނަތީޖާ މި ފެންނަނީ. މީގެ އިތުރުން އޭގެ ކުރީ ފަސް އަހަރު ތެރޭގަ ހިނގަމުން އައި ރެގިއުލަރައިޒޭޝަންގެ މަސައްކަތް، މާނައަކީ ގަވާއިދާ ޚިލާފު ހާއްސަކޮށް ވިސާ ވަޔަލޭޝަންގަ ތިބޭ ބިދޭސީންނަށް އަނބުރާ އަލުން ރަނގަޅު ވިސާއެއް އިޝޫ ކުރުމުގެ މަސައްކަތް. އޭގެ ތެރޭގަ ގާތްގަނޑަކަށް 22އެއްކަން ހާސް މީހުންނަށް ފަސް އަހަރު ތެރޭގަ ވަނީ ވިސާ އިޝޫ ކޮށްފަ. އަޅުގަނޑުމެން މިދިޔަ އެއް އަހަރު ތެރޭގަ ވާނެ އޭގެ ތެރެއިން 40,000އަށްވުރެ ގިނަ މީހުން ވިސާ އިޝޫ ކުރުމަށް އެޕްލައި ކުރެވި، އޭގެ ތެރެއިން 25,000އާ ގާތަށް މިހާރު އެޕްރޫވް ވެސް ކުރެވިފަ އެއް އަހަރު ތެރޭގަ. މީގެ އިތުރުން ދިވެހިރާއްޖޭގަ ހަގީގަތުގަ ބިދޭސީން ތިބީ ގަވާއިދާ ހިލާފަށް ކިހާ މީހުނެއްތޯ، މިކަން އޮތީ އެއްވެސް ވަރަކަށް އަޅާނުލާ ދޫކޮށްލާފަ. ގަވާއިދާ ހިލާފަށް ތިބި މީހުންނާ ގަވާއިދާ އެއްގޮތަށް ތިބި މީހުން ވެސް ދުނިޔެ ގަބޫލުކުރާ މިންގަނޑަށް 10 އިނގިލީގެ ފިންގަޕްރިންޓް ނަގާ، ފޭޝަލް ރިކޮގްނިޝަން ހެދޭ ވަރަށް އެމީހުންގެ ފޮޓޯ ނަގާ، ޑޭޓާބޭސް ރައްކާކުރުން. މި މަސައްކަތް އަޅުގަނޑުމެން މި ގެންދަނީ އޮޕަރޭޝަން ކުރަނގީގެ ނަމުގަ. ރާއްޖޭގެ މިވަގުތު ހުރިހާ މީހުން ދިރިއުޅޭ ރަށެއްގަ މި އޮޕަރޭޝަން ހިނގަމުން އެބަދޭ. މީގެ އިތުރުން ރާއްޖޭގެ އިންޑަސްޓްރިއަލް ބައެއް ރަށްތަކާ ރިސޯޓްތަކުގެސް މިހާރު މި މަސައްކަތް ދަނީ ފެށިގެން ކުރިއަށް. ފާއިތުވެދިޔަ އޭޕްރީލް މަހުގަ އަޅުގަނޑުމެން މި މަސައްކަތް ފަށާފަ ވަނީ. މިއަދާ ހަމައަށް އައިރުގަ 44,000އަށްވުރެ ގިނަ ބިދޭސީންގެ ވަނީ ފިންގަޕްރިންޓާ ފޮޓޯ ނެގިފަ. ކީއްކުރަންތޯ މިކަން މި ކުރަނީ؟ ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެންގެ މިހާރު ހެދިފަވާ ނިޒާމުގެ ތެރެއިން ބިދޭސީ މަސައްކަތްތެރިޔަކު ގަވާއިދާ ޚިލާފުވެގެން އޭނާގެ ފޮޓޯ ކައުންސިލަރުން ވެސް އަދި ފުލުހުން ވެސް ރަށްރަށުގަ ގޮސް އޭނާގެ ފޮޓޯއެއް ފޯނުގެ އެޕްލިކޭޝަނެއް މެދުވެރިކޮށް ނެގީމަ، އެ ފޯނުން އެ ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މީނައަކީ ގަވާއިދާ އެއްގޮތެއް ހުރި މީހެއްތޯ، ގަވާއިދާ ޚިލާފުން ހުރި މީހެއްތޯ. އެ ހިސާބުން ފޯނު ތުރޫކޮށް ރިޕޯޓް ކުރާ ހިސާބުން އިމިގްރޭޝަނާ ފުލުހުންނާ ގުޅިގެން އެ މީހާ ރާއްޖެއިން ބޭރުކުރުމަށް މަސައްކަތް ކުރާނެ. މީ ނިޒާމުގެ ތެރެއަށް އަޅުގަނޑުމެން މި ގެންނަ ބަދަލަކީ. ހަމަ އެއާ އެކުގަ މާލޭގަ ހަރުކުރެވިފައިވާ ޓްރެފިކް ކެމެރާތަކުންނާ، ލޯ އެންފޯސްމަންޓް އޭޖެންސީތަކުން ރަށްރަށުގަ ބޭނުންކުރާ ކެމެރާތަކުން އެއިން މީހަކު އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ކަމަށް ވާނަމަ، އެއީ ގަވާއިދާ ހިލާފު މީހެއް ކަމަށް ވެއްޖާ ވަގުތުން އިނގޭނެ ނިޒާމު ވެސް އަޅުގަނޑުމެން މިހާރު ވަނީ ގާއިމްކޮށްފަ. އެހެންވީމަ މީ މި މައްސަލަ ދާއިމީ ހައްލެއް އަސްލު ގެނައުމަކީ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ ބިދޭސީ މަސައްކަތްތެރިންގެ ފަރާތުން ކުންފުނިތައް މެދުވެރިކޮށް ދައުލަތަށް ލިބެންޖެހޭ 1.8 ބިލިއަން ރުފިޔާ ދައުލަތަށް ވަނީ ނުލިބިފަ. އޭގެ ތެރެއިން 1.1 ބިލިއަން ރުފިޔާ މިހާތަނަށް އައިރުގަ ހޯދި، މިހާރު އެ އަދަދު ވަނީ ގާތްގަނޑަކަށް 600 މިލިއަން ރުފިޔާ ގާތަށް ކުޑަކުރެވިފަ. އެހެންވީމަ މީ ރައްޔިތުންނަށް ޓަކާ ސަރުކާރަކުން މަސައްކަތް ކުރާއިރުގަ މިފަދަ ބޮޑެތި އިޖްތިމާޢީ މައްސަލަތައް ހައްލުކުރުމަށް ފޯކަސްޑް މަސައްކަތްތަކެއް ކުރަމުންދާއިރު ފެންނާނެ ހަގީގަތްތަކަކީ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ މި މަސައްކަތްތަކުގަ އަޅުގަނޑުމެންނަށް އަޅާ ކިޔޭނެ އެއްވެސް ސަރުކާރެއް ވެސް މީގެ ކުރިން އޮތް ކަމަކަށް. މީ ރައީސުލްޖުމްހޫރިއްޔާ މުޅި ދައުލަތް އެއްކޮށް މިކަމަށް ފޯކަސް ކުރުވައިގެން މި މަސައްކަތް ކުރުވީމަ ފެންނަ ނަތީޖާ. އެއް މިނިސްޓްރީއަކުން، އެއް ވުޒާރާއަކުން، އެއް އިދާރާއަކުން ކުރެވޭނެ ކަންކަމެއް ނޫން މިހިރީ. ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާ ރައީސް އެކުލަވާލެއްވިއިރުގަ މިކަމާ ގުޅޭ ގިނަ އިދާރާތަކެއް މި ވުޒާރާގެ ދަށަށް ލައްވާ، އެއް ރޫހެއްގަ މަސައްކަތް ކުރެވޭނެ މަގު ފަހިކޮށްދެއްވާފަ މިވަނީ. ރައީސަށް އޭރުވެސް މިކަމުގެ ނަތީޖާ ނިކުންނާނީ މިހެންކަން އެނގިވަޑައިގަންނަވާތީ މިގޮތަށް މަގު ފަހިކޮށްދިނުމުގެ ގޮތުން. އެހެން ނޫންނަމަ ކުރީގަވެސް އެކި އިދާރާތައް އެކި އެކި މި ވުޒާރާތަކުގެ ތެރޭގަ ތިބެގެން ވަކިވަކިން ސައިލޯ ގޮތަށް މަސައްކަތް ކުރީމަ ނަތީޖާ ނުފެނިފަ އޮތްކަން މިވަނީ ފާހަގަކުރެވިފަ. ނަތީޖާ ނެރޭ ގޮތަކަށް މި ވުޒާރާ ތަރުތީބުކޮށް ރައީސް މިވަނީ ނަތީޖާ ނެރޭނެ ސަރުކާރެއް މިކަމުގަވެސް ގާއިމްކޮށްފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އަދިވެސް އަޅުމެން ވަރަށް ގިނަ ވާހަކަތައް ދައްކާލަން އެބަހުރި. އެހެންނަމަވެސް ކުޑަކުޑަ ހުސް ވަގުތުކޮޅަކަށް ފަހު އަޅުމެން އެނބުރި އަންނާނަން. އަނެއްކާވެސް ހުރިހާ ބޭފުޅުންނަށް މި ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިސްޓަރ ޠާރިޤް، މި 2026 ވަނަ އަހަރަކީ މި ފަތުރުވެރިކަމުގެ ދާއިރާއިން ވަރަށް މުހިއްމު އަމާޒެއް ހާސިލް ކުރެވުނު އަހަރެއް. އެހެންނަމަވެސް، އެ އަމާޒު ހާސިލް ކުރެވުމާ އެކުވެސް، ރައީސް 2025 ވަނަ އަހަރު ހަމައެކަނި އެ އަމާޒުގެ މަތީގަ ދެމިތިބުމުގެ ބަދަލުގަ ރައީސް މިވަނީ އާ ޓާގެޓެއް ކަނޑައަޅުއްވާފަ، ހަމަ ވަރަށް އެމްބިޝަސް ޓާގެޓެއް. ދެން މިނިސްޓަރގެ ވާހަކަފުޅުގަ އަލިއަޅުވާލައްވާފަ އެ ޓާގެޓް ހާސިލް ކުރުމަށްޓަކާ ދެން ކުރަން ޖެހޭ މަސައްކަތްތައް. ކިހިނެއްތޯ ތަފްސީލް ފާހަގަކުރައްވާނީ؟ އާދެ. ދެންމެ ތި ވިދާޅުވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި އަހަރުގެ، މިދިޔަ އަހަރު، ވޭތުވެދިޔަ އަހަރުގެ ޓާގެޓަކީ 2 މިލިއަން ޓޫރިސްޓުން ރާއްޖެ ގެންނެވުން. އެހެންވެ، 2 މިލިއަން ޓޫރިސްޓުންގެ ޓާގެޓް މި ހާސިލްވެފަ އޮތީ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާނުގަ މި ވިދާޅުވި ގޮތަށް މި އަހަރު ތެރޭ ނިމޭއިރު 2.3 މިލިއަން ޓޫރިސްޓުން ރާއްޖެ ގެންނަން ނިންމާފަ އޮތީ. މި ކަންތައް ކުރުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް މުހިއްމު މި ބަދަލެއް އަދި މި ރާއްޖޭގެ އިޤްތިޞާދު އިތުރަށް ހަރުދަނާވެގެން ދާނެ ކަމަކަށް ވެސް ވެގެން ދާނެ. އެހެންވީމަ، މިކަންތައް މި 2.3 މިލިއަން ޓޫރިސްޓުން ރާއްޖެ އަންނަ ކަމަށް ވަންޏާމު ކުރަންޖެހޭ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ރާއްޖެ އަންނަ ޓޫރިސްޓުންނަށް އެ އަންނަ ފަރާތްތަކުގެ ފައިސާ، އެ ގައުމުތަކުގެ ފައިސާ ބޭނުން ކުރެވޭނެ ގޮތަކީ ވެސް އެ މުހިއްމު ކަމެއް އަންނަ ގައުމުތައް. އެގޮތުން މިދިޔަ އަހަރު ރާއްޖެ އެންމެ ގިނަ ޓޫރިސްޓުން އައީ ޗައިނާ. އެހެންވެ ޗައިނާގެ މި ވީޗެޓް ޕޭ ރާއްޖޭގަ ބޭނުން ކުރެވޭ ގޮތަށް މަސައްކަތްތައް ކުރަމުން މިހާރު މިދަނީ. އަދި އޭގެ އިތުރަށް އިންޑިއާގެ ޓޫރިޒަމް މާކެޓަކީ ވެސް ރާއްޖެއަށް އަންނަ މި ޓޫރިސްޓުންގެ ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް. އެހެންވެ އިންޑިއާ ޓޫރިސްޓުން އިތުރަށް އިންޑިއަން މާކެޓް ފުޅާކުރާ ކަމަށް ވަންޏާ އެބޭފުޅުންނަށް އީޒް އޮފް ޑުއިން ބިޒްނަސް ރާއްޖޭގަ އެބޭފުޅުން ހަރަދު ކުރައްވާ ފައިސާއަކީ އިންޑިއާ ފައިސާ ގޮތުގަ މި ހެދިއްޖެ ކަމަށް ވަންޏާ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެން އިތުރު ގިނަ ޓޫރިސްޓުން ރާއްޖެ އައުމަށް ފުރުސަތު ލިބިގެން ދާނެ. އެގޮތުން ރުޕޭ ޕޭ ކާޑަކީ ވެސް އެއީ ހަމަ މިހާރު ބޭނުންކުރެވެން ފެއްޓިފައި މި ސިސްޓަމެއް. އެހެންވީމަ މިކަހަލަ ފަސޭހަތައް ބޭނުންކޮށްގެން ރާއްޖެ އަންނަ ޓޫރިސްޓުން ގެނެވޭ ގޮތް ހެދުމަކީ ވެސް ވަރަށް މުހިންމު ކަމެއް. އެކަންތައްތައް މިހާރު މިދަނީ ކުރެވެމުން. އޭގެ އިތުރަށް ރާއްޖޭގެ މި ބެޑްސް އިންކްރީސް ކުރުމަށް ރާއްޖޭގެ އެކި ހިސާބުތަކުގެ މި އަނެއް ޓޫރިޒަމް އެނދުތައް އިތުރު ކުރުމަކީ ވެސް ވަރަށް މުހިންމު ކަމެއް. ދެން މީގަ ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، މިދިޔަ އަހަރު 2 މިލިއަން ޓޫރިސްޓުން އައިއިރު، އޮކިއުޕަންސީ އަދި ސްޕޭސް އެބައޮތޭ އިތުރަށް މީހުން ގެނެވުމުގެ. އިނގޭތޯ؟ އެހެންވެ 2 މިލިއަން ޓޫރިސްޓުން އައިއިރު މި އަދިވެސް ބެޑް ކެޕޭސިޓީ އެބަހުރި. އިނގޭތޯ؟ ރާއްޖޭގެ. އަދި އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ އިޤްތިޞާދު ރަނގަޅު ކުރާ ކަމަށް ވަންޏާމު ރާއްޖެ އަންނަ ޓޫރިސްޓުން ކޮންމެ ރެޔަކަށް ހަރަދު ކުރާ ކަމަށް ވަންޏާމު ނޫނީ އެވަރޭޖް ޑެއިލީ ރޭޓް ގިނަ ކުރަން. އެވަރޭޖް ޑެއިލީ ރޭޓް ބޮޑުކޮށްފިއްޔާ ނޫނީ ބޮޑުކުރެވިއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީ ބޮޑުވެގެން ދާނެ. އެކަމަށް ވެސް އިތުރު މާކެޓިން މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އެއީވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އަދި އިތުރަށް މި އޮކިއުޕަންސީ އިތުރު ކުރުމަށް ކުރަންޖެހޭ ބައިވަރު މާކެޓިން މަސައްކަތް ވެސް އެބަހުރި. އެހެންވީމަ އެކަންތައް ވެސް އަޅުގަނޑުމެން މިދަނީ އިތުރަށް އެފަޓް ލައިގެން މި އެމްއެމްޕީއާރްސީއާއެކު މަސައްކަތްތައް ކުރަން. މިއަހަރު ފެނިވަޑައިގަންނަވާނެ އިތުރު ބޮޑެތި މި މާކެޓިންގެ މަސައްކަތްތައް ކުރެވިގެން ދާނެ. އޭގެ ތެރޭގަ މުހިއްމު ދާއިރާތަކުގެ މަސައްކަތްކުރާ، ޓޫރިޒަމް ދާއިރާތަކުގެ މަސައްކަތްކުރާ އިސް ފަރާތްތަކާއެކު މާކެޓިންގެ މަސައްކަތް ކުރުމަށް، އިތުރު މި ގައުމުތަކުގަ ރޯޑް ޝޯސް ބޭއްވުމަށް، އިތުރު ފެއާސްތަކަށް ދިޔުމަށް، އަދި އޭގެ އިތުރަށް މި މާކެޓިން ދާއިރާގަ މި އިންސްޓަގްރާމް ނޫނިއްޔާ މިކަހަލަ ސޯޝަލް މީޑިއާގަ އުޅޭ މުހިއްމު ފަރާތްތަކާއެއްކޮށް ރާއްޖެ ގެނެވިގެންނާ އަދި އިތުރަށް އެ ފަރާތްތަކާއެއްކޮށް މަސައްކަތް ކުރެވިގެން މާކެޓިންގެ ކަންތައްތަކަށް އިތުރު މަސައްކަތެއް ކުރެވެން. އަދި އޭގެ އިތުރަށް މި ކުޅިވަރުގެ ދާއިރާގަ އުޅޭ ފަރާތްތަކަކީ ވެސް އެ މުހިއްމު ފަރާތްތަކަކަށް ވާތީ އެބޭފުޅުންނާ އެއްކޮށް ވެސް މާކެޓިންގެ މަސައްކަތް ކުރެވި، ޓްރެވަލްގަ މަތިންދާ ބޯޓުތައް ދުއްވާ ފަރާތްތައް މިސާލަކަށް އެމިރޭޓްސްއާ ގަތަރު އެއާވޭސްއާ މި ބޭފުޅުންނާއެކު ވެސް އިތުރަށް ރާއްޖެއަށް މީހުން ގެނައުމުގަ މި މާކެޓިންތަކެއް ކުރެވިގެން ދާނެ. އެހެން މިކަންތަކަށް އަޅުގަނޑުމެން އިތުރު މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން މި މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިހާރު އެނދު ހުރި އެކި ވަރަށް އިނގޭތޯ. އެހެންވެ ރާއްޖޭގެ އުތުރުގަ އަދި މިހާރު އޮޕަރޭޓް ކުރާ އެއް ރިސޯޓް އޮތީ ރާއްޖޭގެ، އެއީ ހއ އަލިފްގަ އެއް ރިސޯޓް އޮތީ، ހ ދާލުގެ ދެ ރިސޯޓް އޮތީ، ށަވިޔަނީގެ ދެ ރިސޯޓް އޮތީ. އެހެންވެ މި ދާއިރާތަކަށް އިތުރަށް ރިސޯޓްތައް ގެނައުމަށްޓަކާ އިތުރު އިންސެންޓިވްސް ދީގެން ގިނަ ރިސޯޓް އިންވެސްޓްމަންޓްސް ހެދުމަށް މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ދެން އޭގެ އިތުރަށް ރާއްޖެ މިހާރު މިވަނީ ވައިޑް ބޮޑީޑް އެއާކްރާފްޓެއް ގެނެވިފަ. އެ ބޭފުޅުން މިހާރު އެ ފްލައި ކުރަނީ ޗައިނާގެ ތިން މަންޒިލަކަށް. އެކަމަކު އިރާދަކުރެއްވިޔާ ރައީސް އިއްޔެގެ ސްޓޭޓްމަންޓްގައި ވިދާޅުވި އިތުރު އެއާކްރާފްޓެއް، ވައިޑް ބޮޑީޑް އެއާކްރާފްޓެއް ގެނެސްގެން އިތުރު މަންޒިލްތަކަށް މި އުދުހޭނެ ކަމަށާ އަދި ހާއްސަކޮށް ޔޫރަޕްގެ ގައުމުތަކަށް އުދުހިގެން ޔޫރަޕުން އަންނަ މީހުންނަށް ރާއްޖެ ފަސޭހައިން އާދެވޭނެ ގޮތުގެ މަސައްކަތްތައް ފެއްޓުން. އޭގެ އިތުރަށް ރާއްޖެ މިހާރު އަންނަ މި މަތިންދާ ބޯޓުތައް ވެސް ނޫނީ އެއާކްރާފްޓްތައް އިތުރު ކުރެވިގެން ދާނެ. އަޅުގަނޑުމެން މިހާރު މިދަނީ މި ހުޅުލޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ ޓާމިނަލް ބޮޑުކުރުމުގެ މަސައްކަތް ކުރަން. މިއަހަރު ތެރޭގަ އެ ޓާމިނަލްސް ހުޅުވިގެން ދިޔުމާއެކު އިތުރު މި ސްޕޭސް ލިބޭނެ އިތުރު އެއާކްރާފްޓްތަކާ އަދި އިތުރު ގިނަ އެއާކްރާފްޓްތައް އެއްފަހަރާ ގެނެސްގެން ގިނަ ޕަސެންޖަރުން މި އެކަމަޑޭޓް ކުރުމަށް. އަދި އޭގެ އިތުރަށް ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވެސް މިހާރު ހުޅުވިގެންދާއިރު، އެތަނަށް ސީދާ ބޭރުން އަންނަ ފަރާތްތަކަށް އާދެވޭނެ ގޮތް ހެދުން ވެސް އެއީ ހަމަ އަޅުގަނޑުމެންގެ ޓާގެޓެއް. އަދި އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް މިހާރު މި އެކްސްޕެންޝަނެއް މިދަނީ އެތަން ވެސް ހެދިގެން ދާއިރު، އެ އައްޑޫގަ އިތުރަށް މި ޓުއަރިޒަމް ފުޅާކޮށްގެން އަދި އިތުރަށް މަސައްކަތްތައް ކުރެވިގެން އައްޑޫގަ މި ޓުއަރިޒަމާ ގެސްޓް ހައުސް ބިޒްނަސް ވެސް ފަސޭހަތަކެއް ވެގެން ދާނެ. މިހުރިހާ ކަމެއް ކުރެވިގެން ދާއިރު އޭގެ އިތުރަށް އިންޓަރނަލް ކަނެކްޓިވިޓީ އޭގަ އެއީ ރާއްޖޭގެ އެތެރޭގެ އުދުހުންތައް ހަރުދަނާ ކުރުމަށް އަދި ފަސޭހަ ކުރުމަށްޓަކާ އިތުރު އެއާޕޯޓްތައް މިވަގުތު ހެދިގެން ދަނީ. އެއާޕޯޓް މި ބައެއް ސަރަހައްދުތަކުގަ ހުރި އެއާޕޯޓްތަކުގެ މިވަގުތު އޮޕަރޭޓް ކުރަމުންދާ އެއާޕޯޓްތައް އިތުރަށް މި ހަރުދަނާކޮށް އަޕްގްރޭޑިން މަސައްކަތްތައް ކުރެވިގެން ދާނެ. އަދި ރާއްޖޭގަ މި ކަނޑުދަތުރު ކުރާ އުޅަނދުފަހަރު ހާއްސަކޮށް އާރްޓީއެލް މިހާރު މި އިތުރު ދެ އަތޮޅެއްގަ މިހާރު ފެށިގެން ދާނެ. އެހެންވީމަ އެކަންތައް ހަރުދަނާވީމަ އެތެރޭގެ އިންޓަރނަލީ ޓުއަރިސްޓުންނާ އަދި ލޯކަލް ޓުއަރިޒަމް ވެސް ބޫސްޓް ވެގެން ދާނެ. އެހެންވެ އެއީވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކަމަށް މި އިތުރަށް ޓުއަރިޒަމް ހަރުދަނާ ކުރުމަށް މި ކުރެވިގެން ދާނެ ކަމެއް. ދެން އޭގެ އިތުރަށް މި ހަމަ އަޅުގަނޑު މިދެންނެވިހެން މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ހެދިގެން ދިޔުމަކީ މި އަޅުގަނޑުމެން މި އަހަރު ކުރިއަށް މިއޮތް އަހަރުތަކު ތެރޭގަ އިތުރަށް މި ޓުއަރިޒަމް ފުޅާކޮށް ރާއްޖެ އަންނަ ފަތުރުވެރިން އިތުރު ކުރުމަށް ކުރެވިގެންދާ އެންމެ ބޮޑު އެއް މަސައްކަތް. އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މިއަހަރު ތެރޭ ހުޅުވީމަ ރާއްޖޭގެ އިކޮނޮމީއަށް އިޤްތިޞާދަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ގޮތަށް 2.3 މިލިއަން ޓުއަރިސްޓުން ގެނައުމުގެ މި އަޅުގަނޑުމެން ކުރެވޭ މަސައްކަތުގެ އެންމެ ބޮޑު އެއް ލަނޑުދަނޑިވެސް ވެގެން ދާނެ. ޝުކުރިއްޔާ. ދާޚިލީ ސަލާމަތް ކަށަވަރު ކުރުމުގެ ދާއިރާއިން ރައީސް ދެއްކެވި ވާހަކައިގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނާ މުޚާޠަބު ކުރައްވާ ފާހަގަކުރެއްވީ، ކުރިއަށް މިއޮތް ދައުރުގެ ތެރޭގަ ރައްޔިތުން މަޖިލީހުގަ ކުރިއަށް ގެންދެވުމަށް އެމަނިކުފާނު އެންމެ ބޮޑަށް އިސްކަން ދެއްވާ ބައެއް ޤާނޫނުތަކުގެ ވާހަކަ. އެގޮތުން ފާހަގަކުރެއްވި އެންމެ މުހިއްމު ދެ ގާނޫނަކީ މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް ހުށަހެޅިފައި އިސްލާހާ އަދި ހަމައެހެންމެ ގޭންގް ކުށްތައް ހުއްޓުވުމުގެ ގާނޫނު. އެއީ މި ނިމިދިޔަ ދައުރު ނިމެމުން ދަނިކޮށް މަޖިލީހަށް ހުށަހެޅިފައިވާ ދެ ގާނޫނު. މި ދެ ގާނޫނު މުހިއްމުވަނީ ކީއްވެގެންތޯ ނުވަތަ މި ދެ ގާނޫނާއެކު މިހާރު ކުށްކުރުން ހުއްޓުވުމަށް ކުރެވޭ މަސައްކަތްތަކަށް ލިބިގެންދާނީ ކޮންކަހަލަ ބާރެއްތޯ؟ އާދެ، މި އެންމެ ފުރަތަމަ ކަމަކީ މި ގާނޫނުތައް މީގެ ކުރިން ވެސް އޮތް. އެހެންނަމަވެސް މައްސަލައެއް ހައްލެއް ނާދޭ. އެހެންވީމަ ގާނޫނުގެ ތެރެއިން މައްސަލައެއް ހައްލެއް ހޯދަން ވިސްނާއިރުގަ، އިދާރާތަކުން ކުރަމުން ގެންދާ މަސައްކަތަށް ހަލުވި ސްޕީޑް ލިބޭނެ ގޮތަށް ގާނޫނު ފަރުމާ ކުރުމަށް ހަމަ އެއާ އެކުގަ ރާއްޖޭގެ މިވަގުތުގެ ހާލަތު އޮތް ގޮތަށް ބަލާފަ، އެ ހާލަތަށް ފަރުވާ ދެވޭނެ ގޮތަށް ގާނޫނުތައް ބައްޓަން ވެގެން އައުން. މީ މީގެ މައިގަނޑު ދެ ކަމަކީ. މަ ފާހަގަކޮށްލާނަން މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް އަދި އެ ވިޔަފާރިން މަންފާ ހޯދާ ފަރާތްތަކަށް ދޭތެރޭގަ އަމަލު ކުރެވެން މި އަންނަނީ ވަރަށް ހަނި ދާއިރާ ހަނި ޖާގަތަކެއް މިހާރު އޮތް ގާނޫނުގަ ލިބިފަ މިވަނީ. ހަމައެއާއެކު ފަރުވާޔަށް މީހުން ގެންދިޔުމުގަ ހުރި ހުރަސްތައް ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އެބައި. މަސްތުވާތަކެތި އެތެރެ ކުރަމުން އަންނަ މީހުންނަށް އެޅޭ ފިޔަވަޅުތައް ވެސް ވަރަށް ލިމިޓެޑްކޮށް ހުރި. އަދި އެފަދަ މައްސަލަތައް ތަހުގީގުތައް ކުރަމުން ގެންދާއިރުގަ ކަނޑައެޅިފަ ހުރި އިޖުރާއަތްތައް ތަންކޮޅެއް ބޮޑަށް މި އޮންނަނީ އެ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ މީހާޔަށް ބޮޑަށް ބާރު ލިބިދޭ ކަހަލަ ގޮތަކަށް. އެމަ މިފަދަ ބައެއް ކަންކަމަކީ ގައުމެއްގެ ސިފައިގެ ގައުމަކަށް ބޮޑު ކަމެއް ދާގަނެގެން އުޅޭއިރު އެކަމެއް ހައްލުކުރަން މަސައްކަތް ކުރާއިރު އެ ހައްލުވާނެ ގޮތަކަށް ގާނޫނު އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިންނާނެ މަސައްކަތް ކޮށްފަ މި ގާނޫނު ފަރުމާ ކުރިއިރުގަ ވެސް އަދި ގާނޫނަށް މިހާރު ފައިނަލް ވާޝަން މި މަޖިލީހުން ހުށަހެޅުނުއިރުގަ ވެސް ގާނޫނު ތަންފީޒު ކުރާ އިދާރާތަކަށް އެ ލިބިދޭންޖެހޭ ބާރާ އިޚްތިޔާރާ މިހާރު ކޮންމެސް ވަރަކަށް އޮޅުމެއްގެ ތެރޭގަ އެހާ ސާފު ނުވާ ގޮތަށް ހެދިފަ ހުރި ބައެއް އިޖުރާއަތްތަކާ ކަންކަން ވަރަށް ސާފުވާ ގޮތަށް އަދި ޕްރެކްޓިކަލްކޮށް އެކަން ކުރަން. ދިވެހިރާއްޖޭގެ ތެރޭގަ އެވޭލަބަލް ރިސޯސަސްއާ މިކަންކަމުގެ ތެރޭގަ ޕްރެކްޓިކަލްކޮށް މިކަން ކުރަން. މިސާލެއް ދަންނަވާލާނަން. އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ނެތް މި އެމީހާގެ މިސާލަކަށް، ޑްރަގްގެ ބޭނުންކޮށްގެން ގެންނަ މީހެއް ނުވަތަ އެކަމުގެ ޝައްކު ކުރެވޭ މީހެއްގެ އެ ހަދަން ޖެހޭ ޓެސްޓުތައް ހެދުމުގެ ނިޒާމެއް. އެހެންނަމަވެސް އެ ޓެސްޓެއް ނެހެދޭތީވެ ކުރިއަށް ނުދެވޭ ހާލަތްތައް އެބަ އާދޭ. އެހެން މިހާރު އެ ޓެސްޓު ހެދެން ރާއްޖޭގަ ހުރި ނިޒާމުތަކުގެ ތެރެއިން އެކަން ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން މިހާރު ވާނީ ގާނޫނުތައް ފަރުމާކޮށްފަ. ގޭންގްކުށްތައް މަނާކުރުމުގެ ގާނޫނު ރާއްޖޭގަ އޮންނަތާ އެތައް އަހަރެއްވެއްޖެ. އެއްވެސް ފަރާތެއް އަދި އެ ގާނޫނުގެ ދަށުންނެއް ފިޔަވަޅު އެޅިފައެއް ނެތް. ގޭންގެއް ގޮތަށް އެބައިމީހުން ކުރަމުން އަންނަ ކުށާ ދޭތެރޭ ޑީލް ކުރެވިފައެއް ނެތް. އެހެމަ ގޭންގުތައް މާނަކުރުމާ، ގޭންގުތަކުން ކުރާ ކުށްތައް މާނަކުރުމާ، އެ މާނާގެ ތެރެއިން އެ މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެ ގޮތް މަގު ފަހިވެގެން އައުމާ، މިކަންކަން މިހާރު އޮތީ އަޅުގަނޑުމެން ގާނޫނުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ. ހަމައެއާއެއްކޮށް މީގެ ތެރެއިން ވިޔަފާރި މަންފާ ހޯދާ ފަރާތްތަކުގަ މުދާ ދައުލަތަށް ނެގޭނެ އިޖުރާއަތްތަކެއް ވެސް މިހާރު އޮންނާނެ މި ގާނޫނުގެ ތެރެއިން ކަނޑައެޅިފަ. ހަމައެއާއެކު މި ކުށްތަކަށް އަރައިގަންނަ މީހުން ވަކިން ހާއްސަކޮށް ކުޑަ ކުދިން މީގެ ތެރެއަށް ވައްދާ މީހުންނާ ދޭތެރޭގަ ހާއްސަ އިޖުރާއަތްތަކަކުން އަވަހަށް ނިޔާ ކަނޑައެޅޭނެ މަގުތައް ވެސް އަޅުގަނޑުމެން ވާނެ އޭގެ ތެރެއަށް ދާފަ. އެހެންވީމަ މީ މައިގަނޑު ގޮތެއްގަ މި އަންނަ މި ބަދަލުތަކަކީ. ހަމަ އެއާއެކު އިންސްޓިޓިއުޝަންސްތައް މިހާރު ހުރި ގޮތުން އެ ހުރި ހާލަތަށް ބިނާކޮށްފަ އަޅުގަނޑުމެން ވާނެ އެ ހާލަތުގެ އިންސްޓިޓިއުޝަންސްތައް ތިބެގެން ވެސް ލިމިޓެޑް ރިސޯސް ތެރެއިން ވެސް މި މައްސަލަ ހައްލު ކުރެވޭނެ ގާނޫނީ ފަރުވާ ވެސް އޭގެ ތެރެއަށް ލާފަ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ މިހާތަނަށް އައިއިރުގަ އެތައް އަހަރުތަކެއް ވެއްޖެ މި ކުރީގެ ގާނޫނުތައް އޮތްގޮތަށް އޮއްވާ މި މައްސަލަތައް ހައްލުކުރަން ދައުލަތުގެ އިދާރާތަކުން މަސައްކަތް ކުރަމުން އަންނަތާ. އެހެނަސް އެ އިދާރާތަކަށް ފާހަގަކުރެވުނު ބައިވަރު ކަންކަން އެބަހުރި ގާނޫނަށް ބަދަލެއް ގެނެއްސިނަމަ މިހާރަށްވުރެ ފުރިހަމަޔަށް މި މަސައްކަތް ކުރެވިދާނެ ގޮތަށް. އެ ހައްލުތައް އަޅުގަނޑުމެން ވާނީ ޖުމްލަ ގޮތެއްގަ މި ދެ ގާނޫނަށް ވެސް އިސްލާހު ކުރުމުގެ ތެރޭގަ ވިސްނާފަ. ރާއްޖޭގަ ގޭންގް ކުށްތައް ކުރުން މީގެ ތެރެއަށް ކުއްޖަކަށް ވަދެވިއްޖެޔާ އެ ކުއްޖާ އަނބުރާ މުޖުތަމަޢު ނިކުންނާނެ ގޮތެއް ވެސް އެބަ އޮންނަން ޖެހޭ. އިނގޭތޯ؟ މިހާރު އެބަ ތިބި ކުދި ކުށްތައް ކުރެވިފަ، އޭގެން ސަލާމަތް ނުވެ، އެ ކުއްޖާއަށް ދެން ވަޒީފާއެއް ލިބޭނެ މަގެއްވެސް ނުލިބިފަ. ކިތަންމެ ވަރަކަށް ރަނގަޅުވާން ބޭނުން ވިޔަސް، ރަނގަޅުވާނެ މަގުތައް ގާނޫނުގެ ތެރެއިން ވެސް ނުފެންނަ. މާނަޔަކީ ވަޒީފާއަކަށް ދާއިރުގަ ކުރިން ކުރެވުނު ކުށުގަ އަޅައިގެންފަ އެ ކުއްޖާ ވަޒީފާ ލިބޭނެ ފުރުސަތެއް ނެތް. އެ ކުއްޖާ އެބަ ލޭބަލް ކުރޭ، އެންމެ ކުށެއް ކޮށްފިއްޔާމު މުޅި އުމުރު ދުވަހު އެ ކުށުގަ އަޅުވާފަ. އެހެން މިހާރު ގާނޫނު ފަރުމާކުރިއިރު ގާނޫނުމެން ވަރަށް ބޮޑަށް އޮންނާނެ މި ވަގުތު ގޭންގްތަކުގެ ތެރޭގަ ހަރަކާތްތެރިވާ ކުދިންނަށް މުޖުތަމަޢު އަނބުރާ އައިސް އެ ކުދިންނަށް އަބުރުވެރި ދިރިއުޅުމެއް ފަހުން ލިބޭނެ މަގުތައް ވެސް މީގެ ތެރެއިން ކޮށާދީފަ. މިސާލެއް ދަންނަވާ ކަމަށް ވެއްޖާމު، ކުށެއް ކުރެވިފަވާ ކުއްޖެއް މިހާރު އެ ކުށުން ބަރީއަވެ، އެ ކުއްޖާ މިހާރު ކުށުގެ މާހައުލުގަ ނޫޅޭތީ، އަޅުގަނޑުމެން ކަނޑައަޅާ ވަކި ޕްރޮގްރާމެއްގެ ތެރޭގަ ބައިވެރިވެގެން، ދައުލަތާއެކު ހެދޭ އެއްބަސްވުމެއްގެ ތެރެއިން ވަކި މުއްދަތަކަށް އެއްވެސް ކުށަކަށް ނާރާ އެ ކުއްޖާ އުޅެފިނަމަ، އެ ކުއްޖާގެ ކުށުގެ ރެކޯޑު އަޅުގަނޑުމެން ސާފުކޮށްދޭ ކަހަލަ އިޖުރާއަތްތަކެއް ވާނެ މިހާރު އާ ގާނޫނުގެ ތެރެއަށް ލާފަ. މީގަ އަޅުގަނޑުމެން ދެ ދިމާލަކުން މި މަސައްކަތް މި ކުރަނީ. އެއްދިމާލަކީ ކުށްތަކަށް އަރައިގަންނަ ފަރާތްތަކާ ދޭތެރޭގަ އަވަހަށް ހަރުކަށި ފިޔަވަޅު އެޅުން. އަނެއް ދިމާލަކީ އެ ކުށުގެ މާހައުލުން ނިކުންނަން ބޭނުންވާ ފަރާތްތަކަށް ދައުލަތުގެ އަތް އަބަދުވެސް ދިއްކޮށްގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރުން. ޒަކާތުގެ ދާއިރާއިން ޒަކާތު ހައުސް ތަރައްގީ ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ރައީސް ވަނީ ވަރަށް މުހިއްމު ތަސައްވުރެއް ހިއްސާ ކުރައްވާފަ. އެމަނިކުފާނު ފާހަގަކުރައްވާފަ ވަނީ މި މަސައްކަތްތަކުގެ ނަތީޖާއެއް ގޮތުން އިޖްތިމާޢީ އަދާލަތު ގާއިމްވެގެން ދިއުމުގެ ނަތީޖާއެއްގެ ގޮތުން އިރާދަކުރެއްވިއްޔާ ދިވެހިރާއްޖޭގަ އިންތިހާއީ ފަގީރުކަން ނެތް ދުވަހެއް ދިވެހިން ދެކޭނެ ކަމަށް. މިކަން ހާސިލުވުމަށް ރޭވިފަހުރި މަސައްކަތްތަކަކީ ނުވަތަ ކޮންކަހަލަ މަސައްކަތްތަކެއްގެ ތެރެއިންތޯ މި އަމާޒަށް ވާސިލުވުމަށް މަސައްކަތް ކުރެވެމުން ދަނީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ފަދައިން ޒަކާތަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ދެން އާއްމުކޮށް ރާއްޖޭގަ މި ވިސްނިފަ މި އޮންނަނީ ކޮންމެ އަހަރަކު އެއްފަހަރު މުދަލުން މި ޒަކާތް ނެރެފަ ދެން މަދު ފައިސާކޮޅެއް މިގޮތަށް މި ބަހާލީމަ އެ ހިސާބުން އޭގެ މަޤްޞަދު ހާސިލް ކުރެވުނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން އިސްލާމީ ޝަރީޢަތުގެ މަޤާޞިދުތަކަށް ވިސްނާލާއިރުގަ އިސްލާމް ދީނުގެ ރުކުންތަކުގެ ތެރެއިން ވެސް އެ ޒަމާނެއްގެ ހާޖަތަށް، ހާލަތަށް ގުޅިގެން ފުޅާ ކުރެވެން އޮތް ހަމައެކަނި ރުކުނަކީ ޒަކާތުގެ ރުކުން. މާނަޔަކީ އޭގަ ބަޔާންވެފަ ހުރި އިޖްތިމާޢީ ބައިތައް. ޒަކާތުގެ މުޅިން ވެސް ބަޔާންވެފަ ވަނީ އިޖްތިމާޢީ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ކަނޑައެޅިފަ ހުރި ކަންތައްތަކެއް. ޒަކާތް މި ބެހިގެން މިދަނީ އަށް ދާއިރާއަކަށް. އޭގެ ތެރޭގަ ފަޤީރުންނާ، މިސްކީނުންނާ، ޢާމިލުންނާ، ދަރަނިވެރިންނާ، އަޅުވެތިކަމުގަ ތިބި މީހުން އަޅުވެތިކަމުން ނެރުމާ، ދެން ހަމަ އެހެންމެ ހާލުގަ ޖެހިފަވާ ދަތުރުވެރިޔާޔާ އަދި ﷲ މަގުގަ ކުރެވޭ ކަންތައްތަކާ. މިހެން ގޮސް މީގަ އޮތް އަށް ދާއިރާގެ ތެރޭގަ މި ޒަމާނުގެ ހާލަތާ ގުޅިގެން ޒަކާތުގެ ބޭނުން ކުރެވޭ ގޮތެއްގެ މައްޗަށް ހަގީގަތުގަ ރައީސް އެ އިޝާރާތް ކުރައްވާ އިންތިހާއީ ފަގީރުކަން ނެތިވެގެން މިދަނީ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އާއްމު ގޮތެއްގަ މިއޮތީ ކޮންމެ އަހަރަކު މަދު ފައިސާކޮޅެއް ޒަކާތަށް ލިބޭ ފައިސާއިން ފަގީރު މީހާއަށް ފޯރުކޮށްދެނީއޭ ކޭޝްގެ ގޮތުގަ. ދެން ނުވަތަ ބޭސް ފަރުވާ ކުރުމަށްޓަކާ އެހީތެރިކަމެއް ދެނީއޭ. ހަގީގަތުގަ މިހާރުގެ ހާޖަތާ ގުޅިގެން މި މަފްހޫމް ބަދަލުވާން އެބަޖެހޭ. ތަރައްގީވާން އެބަޖެހޭ. މިހެން މިދެންނެވި މިސާލަކަށް ފަގީރަކު ބޭނުންވެދާނެ ބޯހިޔާވަހިކަމެއް ހޯދަން ވެސް. އެހެންވެ ބޯހިޔާވަހިކަމަށް އޭނައަށް ޒަކާތުގެ ފަންޑުން އެހީތެރިކަން ދެވެން އެބަޖެހޭ. ހަމައެކަނި އޭނަ ބޭނުންވަނީކީ ބޭސް ފަރުވާއެއް ނޫން، އޭނަ އުޅެން ތަނެއް ނެތިއްޔާ އޭނަ އުޅެވޭނެ ގޮތްވެސް ހޯދަދޭން ޖެހޭ. އެހެންވެ ފަޤީރުންނާ މިސްކީނުން އެ ދާއިރާއެއް ކަނޑައަޅާފަ މި ބައި އެގޮތަށް ތަރައްގީ ކުރެވެން ޖެހޭނެ. ހަމަ އެގޮތަށް ދަރަނިވެރިޔާގެ ބައިވެސް ހަމަ އެންމެ އޭގެ ތެރޭގަ އެބަހުރި ޒަކާތް ބެހެނިވެރިންގެ ތެރޭގަ އަޅުން މިނިވަން ކުރުމަށޭ. އެހެން އެކަމަކު މިހާރަކު ނެތޭ އަޅުންނެއް މިނިވަން ކުރާނެ. އެހެންވީމަ ކިހިނެއްތޯ މި ބައި މިހާރުގެ ހާޖަތާ ހާލަތަށް ބިނާކޮށް ބޭނުން ކުރެވޭނީ. މިސާލަކަށް ބޭނުން ކުރެވިދާނެ އަޅުވެތިކަމުގެ މަފްހޫމުގެ ތެރޭގަ ޝިކާރައަކަށް ވެފަ ތިބި މީހުން އެ އަޅުވެތިކަމުން ސަލާމަތް ކުރުމަށް. މިސާލަކަށް މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ ތިބި މީހުން އެކަމުން ސަލާމަތް ކުރުމަށް ޒަކާތު ފަންޑުން ހަރަދު ކުރެވިދާނެ ނޫންތޯއޭ؟ މީ ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް. ހަމަ އެގޮތަށް ފީ ސަބީލިއްލާހި މަފްހޫމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން ވެސް ޤުރުއާނުގެ ޢިލްމު އިތުރަށް ފުޅާކުރުމަށާ، އިސްލާމް ދީނުގެ ޢިލްމު އިތުރަށް ފުޅާކުރުމަށާ، އިސްލާމީ ދައުލަތާއި މުޖްތަމަޢަށް ބޭނުންވާ ތަޢުލީމީ ދާއިރާތަކުން މީހުން އިތުރަށް ބިނާކުރުމަށާ، މިކަންކަމަށް ހޭދަކުރެވިދާނެ. އެއީ އިސްލާމީ ދައުލަތް ބާރުވެރިކުރުން، އެއީ މުސްލިމުންނަށް އޭގެ ސަބަބުން ހެޔޮ ނަތީޖާ ލިބިގެން ދާނެ ކަންތައްތަކެއް. އެހެންވީމަ، މި މަފްހޫމުގެ މައްޗަށް ޝަރުޢީ އުސޫލުތައް އަލުން ތަރުތީބުކޮށް، ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް މާތް ﷲ އިރާދަކުރެއްވިޔާމު، ދުނިޔޭގެ ފެންވަރުގައި ފާހަގަކޮށްލެވޭ މުހިއްމު މުއައްސަސާއަކަށް ވެގެން ދާނެ، އިންޝާﷲ ޢައްޒަ ވަޖައްލަ. ދަރިވަރުންގެ ތަޢުލީމީ ފެންވަރު ރަނގަޅުކުރުމުގެ ވާހަކަޔާ އެކުއެކީގަ ހަމަ އެއާ ގުޅުވާ، އެއާ ވިދިގެން ރައީސް ފާހަގަކުރެއްވި މުދައްރިސުންގެ ވާހަކަ، މުދައްރިސުންގެ ދުޅަހެޔޮކަމުގެ ވާހަކަޔާ، މުދައްރިސުންގެ ފެންވަރު މަތިކުރުމުގެ ވާހަކަ. ހަމަ ޔަގީނުންވެސް އެގޮތަށް އެ ވާހަކަ ފާހަގަކުރެއްވީ ވަރަށް މުހިއްމު ސަބަބަކަށްޓަކާ. ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ވަނީ، ތަޢުލީމު ހަގީގަތުގަ ފޯރުކޮށް މި ދެވެނީ މުދައްރިސުންގެ ބުރަ މަސައްކަތުންނޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކިޔަވާ ކުއްޖަކަށް އުނގަންނާދޭ މުދައްރިސެއް އެއްތަންވީމަ މި ކިޔެވުން މި ކުރިއަށް މި ދަނީ. އެއީ ހިޔާ ބޮޑު ގަހެއްގެ ދަށުގަ ކަމުގަ ވިޔަސްމެ، ވަސީލަތްތައް ގާއިމްވެފައިވާ ސްކޫލެއް ކަމުގަ ވިޔަސްމެ، ކޮންމެ ފަދަ ހާލަތެއްގަ ވެސް އެދުރަކާ ކިޔަވާ ދަރިވަރު މި އެއްތަނެއްގަ މި ކުރެވޭ އިންޓަރެކްޝަންއަށް އަޅުގަނޑުމެން މި އުނގަންނާ ދިނުމޭ ހަގީގަތުގަ މި މާނަ ކުރެވިގެން މި ދެވެނީ. މި މަސައްކަތުގަ އެންމެ ބޮޑު ބުރައެއް، އެންމެ ޝަރަފްވެރި ޒިންމާއެއް އަދާކުރާ ފަރާތަކީ މުދައްރިސުން. މިއާ އެކުގަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވާ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބައޮތް. އެއީ ދިވެހި ރާއްޖޭގަ މުދައްރިސުންގެ އާބާދީގަ 86 އިންސައްތަޔަށްވުރެ ގިނައީ އަންހެން ބޭފުޅުން. ވަޒީފާ އަދާކުރައްވާ ފިރިހެން ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ބުނާ ބަދުބަހެއް ނޫން. އެހެން ނަމަވެސް ހަގީގަތަކީ ދިވެހި ރާއްޖޭގަ ވަޒީފާ އަދާކުރާ އަންހެން ބޭފުޅެއް އެ ނަގާ ލޯޑު، ނަގާ ޒިންމާ އަޅުގަނޑު ދަންނަވާނީ ހަތަރު ގުނަ ބޮޑުވާނެ. ވަޒީފާ އަދާކުރުމުގެ ޒިންމާގެ އިތުރަށް ގޭން ތެރޭގަ ތުއްތު ބޭފުޅުން ތިބި ކަމުގަ ވަނީނަމަ، އެ ތުއްތު ބޭފުޅުން ތަރުބިއްޔަތު ކުރުމުގެ ޒިންމާ، މުސްކުޅި މައިންބަފައިން ތިބި ކަމުގަ ވަނީނަމަ، އެ މައިންބަފައިންނަށް އަޅާލުމުގެ ޒިންމާ، އަދި މުޅި ގޭންތެރެ ބެލެހެއްޓުމުގެ ޒިންމާ ވެސް ހަގީގަތުގަ ވެސް އަދާކުރަނީ އަންހެން ބޭފުޅުން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ، މުދައްރިސުންގެ ޝަރަފާ ގަދަރު މުދައްރިސުންނަށް އަޅުގަނޑުމެން އޯގާތެރިވާ ކަމުގަ ވަނީ ނަމަ، މުދައްރިސުންގެ މަސައްކަތުގެ ލޯޑު އަޅުގަނޑުމެން މެނޭޖު ކުރަން އެބަ ޖެހެޔޭ. ރައީސްގެ އިރުޝާދަކީ ވެސް އެއީ. މިސާލެއް ގޮތުން ދަންނަވާލަން އިނގޭތޯ. ހަފްތާޔަކު ހަ ދުވަހު ކޮންމެ ދުވާލަކު 8 ގަޑިއިރު، 48 ގަޑިއިރު ވަންދެން ވަޒީފާ އަދާކޮށްފަ، ދެން މިއޮންނަނީ ހުކުރު ދުވަސް. މި ހުކުރު ދުވަހުގަ ވެސް ހަމަ ޓީޗަރުން ނުކުމެ މަސައްކަތް މި ކުރަނީ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެން ނިންމީ ޓީޗަރުންނަށް ދުޅަހެޔޮކަން އިތުރު ކުރުމަށާ، ޓީޗަރުންނަށް ވެސް އެބޭފުޅުންގެ އާއިލާޔާ އަމިއްލަ ނަފްސުގެ މި އަމިއްލަ ނަފްސަށްވެސް އަރާމު ހޯދާދިނުމަށްޓަކާ ހުކުރު ދުވަހަކީ އާއްމު ގޮތެއްގަ މަސައްކަތް ނުކުރާ ދުވަހެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވާނީ ކަނޑައަޅާފަ. އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާ އެކު ދަންނަވާލަން ބޭނުންވަނީ، މީ ހަމަ އަޅުގަނޑުމެންގެ މުޅި ޓީޗިން ފޯސް އެއްކޮށް، ވަރަށް ޕޮޒިޓިވްކޮށް، ވަރަށް އުފަލާ އެކު ބަލާގެން ކަމެއް ކަމަށް އަޅުގަނޑު ހަމަ ދަންނަވަން. މިއާ އެކުގަވެސް ހަމަ ދަންނަވާލަން ބޭނުންވޭ، ޓީޗަރުންގެ ދުޅަހެޔޮކަން އަޅުގަނޑުމެން އިތުރު ކުރަމުން ދާއިރުގަ، ރާއްޖޭގަ ޓީޗަރުން މަދުކަން އަޅުގަނޑުމެން ދެނެގަންނަން އެބަ ޖެހޭ. މިހާރުވެސް 230އަށް ވުރެ ގިނަ ޕްރައިމަރީ ޓީޗަރުން އަޅުގަނޑުމެން ބޭނުންވޭ އެބަ. މީގެ އިތުރަށް އެންމެ އަޅާލުމާ އޯގާތެރިކަން ބޭނުންވާ އަޅުގަނޑުމެންގެ ކޮމްޕްލެކްސް ޕްރޮފައިލްގެ ކުދިންގެ ކިޔަވާ ދިނުމަށްޓަކާ 600އަށް ވުރެ ގިނަ ޓީޗަރުން ބޭނުންވޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިރުޝާދުފުޅާ ލަފާފުޅާ އެކުގަ، ޓީޗަރުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެންނަށް މި އަޅާލެވޭ އަޅާލުމާ އެކުގަ، މި ބެހެއްޓޭ އޯގާތެރިކަމާ އެކުގަ، މި ދާއިރާޔަށް އިރާދަކުރެއްވިއްޔާމު ހެޔޮ ބަދަލެއް ލިބިގެން ދާނެ ކަމަށް، މި ދާއިރާއިން ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ އިތުރު ކުދިން ޓީޗިން ކޯސްތަކަށް ވަންނާނެ ކަމަށް، އަދި މިހާރުވެސް އެ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ރައީސްގެ މެނިފެސްޓޯގަ އޮތް ދިވެހިރާއްޖޭގެ ތައުލީމުގެ ދާއިރާޔަށް މީހުން ބިނާކުރުމުގެ، ޓީޗަރުން ބިނާކުރުމުގެ ގައުމީ ޕްރޮގްރާމުގަ 100އަށްވުރެ ގިނަ ދަރިވަރުން މިހާރުވެސް ބައިވެރިވެފަ ވާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. މިފަދަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ޕޮޒިޓިވްކޮށް ދާއިރާ ބައްޓަން ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ކުރިޔަށް އޮތް 10 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ އެކަށީގެންވާ ތައުލީމީ ގާބިލް ޒުވާން ޓީޗިން ފޯސްއެއް އަޅުގަނޑުމެންނަށް ބިނާ ކުރެވިގެން ދާނެ. މީގެ އިތުރަށް ވެސް އަޅުގަނޑު ހަމަ އަދި އެއްކަމެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. އެއީ ޓީޗަރުންގެ އިން ސަރވިސް ޕްރޮގްރާމް. ޓީޗަރުންގެ އިން ސަރވިސް ޕްރޮގްރާމް ދިނުމުގެ މުޅި މެންޑޭޓް ޒިންމާ އޮތީ ނެޝަނަލް އިންސްޓިޓިއުޓް އޮފް އެޑިއުކޭޝަންގެ ބޮލުގަ ހަގީގަތުގަ. އެ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުގެ ދަށުން ހިނގާ ވަކި އިންސްޓިޓިއުޝަނެއް، ވަކި ޑިޕާޓްމަންޓެއްގެ ގޮތުގަ އޮންނަ ތަނެއް. އެހެންނަމަވެސް، ފާއިތުވެދިޔަ ތަނުގަ ޓީޗަރުންގެ އިން ސަރވިސްއަށް މާ ބޮޑު އަހައްމިޔަތުކަމެއް ދެވިފައެއް ނެތް. އަޅުގަނޑުމެން މިހާރު ވާނީ 2024 ވަނަ އަހަރުގަވެސް އެކި އެކި މާއްދާތަކާ ޝާމިލުކޮށްގެން ކިޔަވާދިނުމުގެ ވައްޓަފާޅިތަކަށާ އަދި އަޕްސްކިލިންގެ އެކި އެކި ޕްރޮގްރާމްތަކުގެ ތެރެއިން 1000އަށްވުރެ ގިނަ ޓީޗަރުން މިހާރުވެސް އިން ސަރވިސް ކުރެވިފަ ވާނީ. މީގެ އިތުރަށް ދިވެހިރާއްޖޭގެ ފަހުގެ ތާރީހެއްގަ ބޭރުގެ ފަންނީ ބޭފުޅުން ދިވެހިރާއްޖެއަށް ގެނެސް ފޭސް ޓު ފޭސް ޓްރެއިނިން ދިވެހިރާއްޖޭގެ ހުރިހާ ސްކޫލެއްގެ ޕްރިންސިޕަލުންނަށް މިހާރު ވާނީ ދެވިފަ. މި ކުރެވޭ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު ގަބޫލު ކުރަނީ ފެނިގެން ދާނީ ތައުލީމީ ދާއިރާއަށް ކާމިޔާބު މުސްތަގުބަލެއް، ރައްޔިތުންގެ އިތުބާރު ގާއިމްވެގެން ދާނީ، އަދި މިއާ އެކުގަވެސް ޓީޗަރުން ބޮޑަށް ތައްޔާރުވެ، ފިލާވަޅުތައް ދިނުން ހަރުދަނާވެ، ކުދިންގެ ނަތީޖާއަށް މިއިން ހެޔޮ އަސަރު އިންޝާﷲ ކުރަމުން ދާނެ. ތިމާވެށީގެ ދާއިރާގަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ރައީސް ފާހަގަކުރަމުން ގެންދަވާ ކަމެއް މީ ހަކަތައިގެ ދާއިރާއިން އިއާދަކުރެވެނި ހަކަތައަށް ކުރެވެމުންދާ މަސައްކަތް. ރައީސްގެ ބަޔާނުގަވެސް މިވަނީ ހަކަތައިގެ ދާއިރާއިން ހާއްސަ ގޮތެއްގަ އިއާދަކުރެވެނި ހަކަތައިގެ ދާއިރާއިން ކުރެވޭ މުހިއްމު މަސައްކަތްތަކެއް ފާހަގަކުރައްވާފަ. ފްލޯޓިން ސިޓީއެއް ގާއިމްކުރުމަށް އިންވެސްޓްމަންޓަކަށް ހުއްދަ ދިނުމުގެ ވާހަކަ ވަކިން ޚާއްޞަކޮށް ފާހަގަކުރެއްވި. އަދި ހަމައެހެންމެ މަގޭ ސޯލާ ޕްރޮގްރާމްގެ ވާހަކަ ފާހަގަކުރެއްވި. ރޭގެ ޕްރޮގްރާމް އިޤްތިޞާދާ ބެހޭ ވަޒީރު މިއިން ކޮންމެ ކަމެއްގެ އިޤްތިޞާދީ އިމްޕެކްޓްގެ ވާހަކަ ފާހަގަކުރެއްވި. މިކަންކަމުގެ ހަކަތައިގެ ދާއިރާގެ އިމްޕެކްޓް ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އާންމު ރައްޔިތުންނާ އަދި ތިމާވެށީގެ ދާއިރާގެ އިމްޕެކްޓަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ތި ވިދާޅުވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އެއް ވައުދުފުޅު އެއީ ރާއްޖޭގަ މީހުން މި އުފައްދާ ކަރަންޓުގެ 33 އިންސައްތައަކީ އިއާދަކުރެވެނި ހަކަތައަށް ހެދުން. އެ ވަރަށް އެމްބިޝަސް ޓާގެޓެއް. އެހެންނަމަވެސް އެކަންތައް އަޅުގަނޑުމެން މިހާރު މިދަނީ ކުރަމުން. މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހު ތެރޭގަ 15 މެގަވޮޓް އިތުރަށް އަޅުގަނޑުމެންނަށް މި ސިސްޓަމް ތެރޭ އިއާދަކުރެވެނި ހަކަތަ އިތުރު ކުރެވިއްޖެ. ދެން ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ފްލޯޓިން ސިޓީގެ މަސައްކަތަކީ މިހާރު އަޅުގަނޑުމެން ހަމަ ކުރަމުންދާ ގެންދާ ކަމެއް. ދެން މިހާރު މިވަނީ އެ މަސައްކަތުގެ ދެން އަމަލީ މަސައްކަތާ ދިމާލަށް ދާން މި އަޅުގަނޑުމެން ދިޔުމުގެ މަގުމަތީގަ. ދެން މީ ރާއްޖޭގަ ވެސް އަދި ދުނިޔޭގެ ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޮފްޝޯ ފްލޯޓިން ޕްލެޓްފޯމެއް މި ނޫނީއާމުން އޮފްޝޯ ސޯލާ ޕެނަލްތަކެއް ހަރުކުރެވޭ އެންމެ ބޮޑު އެއް ޕެނަލް ސިސްޓަމަށް ވެގެންދާނެ. ދެން މީގެ ހުރި މުހިއްމު ކަމަކީ ރާއްޖެއަކީ އަބަދުވެސް މި އަޅުގަނޑުމެންގެ އަބަދުވެސް ރާއްޖެ ތެޔޮ އެތެރެކުރަމުން މިދަނީ. ރާއްޖޭގެ ޖީޑީޕީގެ ގާތްގަނޑަކަށް 13.5 ނޫނީއާމުން 14 އިންސައްތައަކީ ރާއްޖެއަށް ތެޔޮ އެތެރެކުރަން ބޭނުންކުރާ ޖީޑީޕީ ހަރަދުތަކުގެ ތެރެއިން އެވަރު ބޭނުންކުރެވިގެން މިދަނީ. މީ ވަރަށް ބޮޑު ހަރަދެއް ރާއްޖެއަށް މިދަނީ ތެޔޮ އެތެރެކުރަން ބޭނުންކުރާ. އަދި އޭގެ އިތުރަށް ވަރަށް ބޮޑު ސަބްސިޑީއެއް، މި ފިއުލް ސަބްސިޑީ ދެވިގެން ދަނީ. އެހެންވީމަ، މި ކަންތައްތައް މަދުކުރުމަށް އަދި ރާއްޖެ ކުރިއަށް އޮތްތަކުގެ މޫސުމަށް އަންނަ ބަދަލުތަކާ ވިދިގެން ލިބޭ ގެއްލުންތަކާ އަދި މޫސުމަށް އަންނަ ބަދަލުތަކާ ވިދިގެން މިސާލަކަށް ރާއްޖެ ތެޔޮ އެތެރެކުރުން އެއްވެސް ކަމަކާ ހުރެ އުނދަގޫ ވެއްޖެއްޔާމުވެސް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ރަށްރަށުގަ އިޔާދަކުރެވޭ ހަކަތަ ހުރިއްޖެ ކަމަށްވަންޏާ އެރަށްރަށުގެ ހުރިހާ މަސައްކަތްތައް ކުރިއަށްދާނެ، އެރަށްރަށުގެ ސިސްޓަމްސް ކުރިއަށްދާނެ. ރާއްޖޭގެ ހުރިހާ ރަށަކީ ވެސް މިވަގުތު މި އެންމެ ބޮޑުކޮށް މި ބޭނުން ކުރެވެނީ ހަމަ ތެލުގެ ވަސީލަތް ބޭނުންކޮށްގެން ކަރަންޓު އުފެއްދޭ މިދަނީ. އެހެންވީމަ، މިހާރު އެކަމަށް އަޅުގަނޑުމެން މިދަނީ އިތުރަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަސް މި އިޔާދަކުރަނިވި ހަކަތާގެ މަސައްކަތަށް މި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދަމުން. އެހެންވީމަ، މި މަސައްކަތަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތިމާވެށީގެ ގޮތުން އެރަށްރަށަށް މިސާލަކަށް ތެޔޮ އެތެރެ ކުރާ ކަމަށް ވަންޏާމުން އޭގަ ހަމަ އެބަހުރި މި ދިމާވެފަ އަޑީ ތެޔޮ އެއްޗެހި ރަނގަޅަށް މި ބޭނުން ނުކުރެވުމުގެ ސަބަބުން ބޭނުންކޮށްފަ އުކާލެވިފަ ރަށުގެ ބިންގަނޑަށް އެޅިފަ ނޫނިއްޔާ މޫދަށް އެޅިފަ. މިކަހަލަ ހުރިހާ ކަމެއް ވެސް މި މަދުވެގެން ދާނެ އިޔާދަކުރެވޭ ހަކަތަ އިތުރުކުރެވޭ މިންވަރަކުން. މިހާރު މި ބަލަނީ ބައެއް ރަށްރަށަކީ ހަމަ މި ގާތްގަނޑަކަށް 8 ގަޑިއިރު ހުއްޓާލި މި އެއްގޮތަކަސް ކަރަންޓު ޑީސަލް ޖަނަރޭޓަރުން މި ހިންގާ ޕަވަރ އުފައްދާ ރަށްރަށަށް ނެހެދުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އެއް އަމާޒެއް ރާއްޖޭގެ އެއްރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ފަހުން ވަޑައިގެންނެވި މީގެ މި ރާއަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ ރާ ވާދޫގަ ވިދާޅުވެފަ އިއުލާން ކުރައްވާފަ އެރަށަކީ 24 ގަޑިއިރު ކަރަންޓުގެ ހިދުމަތް މި އިޔާދަކުރަނިވި ހަކަތައިން ދޭ ރަށަކަށް ހައްދަވަން ތިމަންމަނިކުފާނު މަސައްކަތް ކުރައްވާނެ. އެހެން އެ މަސައްކަތަކީ އިރާދަކުރެއްވިޔާ އެއްރަށް އަޅުގަނޑުމެން ހެދިއްޖެ ކަމަށް ވަންޏާމު ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެންނަށް މަސައްކަތްކޮށްގެން އިތުރު ރަށްރަށް ވެސް މިގޮތަށް އަޅުގަނޑުމެން ބަދަލުކޮށްލެވިއްޖާމު އެރަށުގަ، އެރަށަށް ތެޔޮ ގެންދިޔުމާ އަދި ތެޔޮ މިދެންނެވި އުކާލުމުގެ ކަންތައްތައް، އަޑީ ތެޔޮ އެއްޗެހި އުކާލުމުގެ ކަންތައްތަކުގަ މި ތިމާވެއްޓަށް ލިބިގެންދާ ގެއްލުންތައް ކުޑަވެގެންދާނެ. އަދި ރާއްޖޭގެ އިޤްތިޞާދުން ތެލަށް ކުރާ ހަރަދު އަޅުގަނޑުމެން މަދުކުރެވިއްޖާމު ރާއްޖޭގެ އެހެން ކަންތައްތަކަށް ކުރާ ހަރަދު، ރާއްޖޭގެ ޑިވެލޮޕްމަންޓަށް ކުރިއެރުމަށް ކުރާ އެހެން ކަންތައްތަކަށް ކުރާ ހަރަދު އަޅުގަނޑުމެން އެ ފައިސާ އިތުރު ކުރެވިގެން ދާނެ. ދެން ހަމަ އެގޮތަށް މި ރައީސުލްޖުމްހޫރިއްޔާގެ އެއް މި އަމާޒެއް ރާއްޖޭގެ ރައްޔިތުންގެ ގޭބިސީތަކުގެ ފުރާޅުގަ އިޔާދަކުރަނިވި ހަކަތަ ބޭނުންކޮށްގެން ކަރަންޓު އުފެއްދުމުގެ މަސައްކަތްތައް ކުރަން. އެހެންވީމަ މި ޕްރޮގްރާމަށް އަޅުގަނޑުމެން މި ކިޔަނީ މަގޭ ސޯލާ. މަގޭ ސޯލާގެ ދަށުން މިހާރު މިވަނީ ފުރަތަމަ މި އިމްޕްލިމެންޓް ރައީސުލްޖުމްހޫރިއްޔާ މި ހާއަލިފު ފިއްލަދޫގަ އެމަނިކުފާނު ވަނީ އެ މަސައްކަތް އަމަލީ ގޮތުން ފައްޓާދެއްވާފަ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން މިދަނީ ރާއްޖޭގެ ހަމަ ރަށްރަށުގަ މި އެ ގޭބިސީތަކުގަ އިޔާދަކުރަނިވި ހަކަތަ ބޭނުންކޮށް ނޫނީ ސޯލާ ޕެނަލް ބޭނުންކޮށްގެން އެ ގޭބިސީތަކުގެ ބޭނުންކުރާ ކަރަންޓު އިޔާދަކުރަނިވި ހަކަތަ ވެގެން ދިޔުމަކީ އެ ބޭފުޅުން އެ ކަރަންޓަށް ކުރާ ހަރަދު ކުޑަވެގެން ދާނެ. އަދި މި ޕްރޮގްރާމަކީ 5 އަހަރު ދުވަހު ތެރޭގަ މި އެ ޕެނަލްއަށް ފައިސާ ދައްކާ ގޮތަށް މި އިތުރު މި ދެންނެވި އެއްފަހަރާ ފައިސާ ނުދައްކާ 5 އަހަރު ދުވަހު ތެރޭ ފައިސާ ދައްކާ ގޮތަށް މި ޕްލޭން ކުރެވިގެން ގެންދާ ޕްރޮގްރާމް. ދެން މި ޕްރޮގްރާމްގެ މިހާރު މިވަނީ ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތްތައް ފެއްޓިފަ. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ހަމަ މިދަނީ ދެން ކުރިއަށް އޮތްތަނުގަސް ރާއްޖޭގެ ހަމަ މި އެ ބޭނުންވާ ފަރާތްތަކަށް އެ ޖެހޭ ގޮތަށް އަޅުގަނޑު ފޭސްތަކަކަށް ބަހާލާ މަސައްކަތް ކުރަން. ކުރިއަށް އޮތްތާ އެ މަސައްކަތް ވެސް އަޅުގަނޑު ކުރެވިގެން ދާނެ. ދެން މިއާ އެއްކޮށް ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އިޔާދަކުރަނިވި ހަކަތާގެ މަސައްކަތް ކުރާއިރު އޭގަ އަޅުގަނޑު އެބަޖެހޭ އެ އަޅުގަނޑު ބޭނުންކުރާ މި އިކުއިޕްމަންޓަކީ މި އެނަޖީ އެފިޝަންޓް އިކުއިޕްމަންޓަށް ހަދަން މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އެހެންވީމަ އެކަންތައް ކުރަން އަޅުގަނޑުމެން މިހާރު ސަރުކާރުން މިވަނީ ހަކަތަރި ޕްރޮގްރާމް ނަމުގަ ޕްރޮގްރާމެއް ހަދާ ރައްޔިތުން އެއްވެސް ބޭފުޅަކު ވަކި މިދެންނެވި އެއާކޯން ނޫނިއްޔާމު ވޮޝިން މެޝިން ނޫނިއްޔާމު ރެފްރިޖަރޭޓަރ ކަހަލަ އެއްޗެއް ބައްލައިގަންނަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ އޭގަ ސްޓާ ރޭޓިން ޖެހިގެން އޭރުން އިނގޭނެ މި ކިހާވަރެއްގެ ކަރަންޓެއް ބޭނުންކުރާ މި އިކުއިޕްމަންޓެއްތޯ. އެހެންވީމަ އޭގެ ފަސް ތަރި ލިބިފަ ހުންނަ އެއްޗަކީ އެންމެ މަދުން ކަރަންޓު ބޭނުން ކުރެވޭ މި އިކުއިޕްމަންޓް. އެހެންވީމަ އެވެސް ރައްޔިތުންނަށް އޭގެ މައުލޫމާތު ފޯރުކޮށްދެވޭ ނިޒާމެއް މި އަޅުގަނޑުމެން މިހާރު ތައާރަފްކޮށް ގާތްގަނޑަކަށް ހަތަރު މި ހަތް މި ޕްރޮވައިޑަރސް މިހާރު މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން މިއުޅެނީ. އެހެންވީމަ އެވެސް މި އަޅުގަނޑުމެން މި ދެންނެވި މި މަސައްކަތަކަށް އިއާދަކުރަނިވި ހަކަތައިގެ ދާއިރާ ރަނގަޅަށް ހަރުދަނާ ކުރުމަށް އެޅިގެންދާ ފިޔަވަޅެއް. އެހެންވީމަ، މިހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ ރައްޔިތުންގެ ބައިވެރިވުމާ އަދި ޔުޓިލިޓީ ޕްރޮވައިޑަރސް އިތުރަށް ހަރުދަނާ ކުރުމަށް މަސައްކަތްތައް ކުރަމުން އަދި މި 33%އާ ދިމާލަށް އަޅުގަނޑުމެން ވާސިލުވުމަށް މަސައްކަތް. އިރާދަކުރެއްވިޔާމަ އެ ލަނޑުދަނޑި ހާސިލް ކުރެވޭނެ. އަދި ރާއްޖެއަކީ އިއާދަކުރަނިވި ހަކަތައިގެ ދާއިރާގަ ހާއްސަކޮށް ކުދި ޖަޒީރާ ގައުމުތަކުގެ ތެރޭގަ އެންމެ މަތީ ފެންވަރަށް އެންމެ ފަހުރުވެރިކަމާއެކު އަޅުގަނޑުމެން މި އެކަންތައް ކުރާ ބައެއްކަމަށް އަޅުގަނޑުމެން ވެގެންދާނެ. އަދި ރާއްޖޭގެ އިޤްތިޞާދަށް މިކަމުން ކުރާނެ ހެޔޮ އަސަރުތައް ވެސް ފެނިގެންދާނެ. ޝުކުރިއްޔާ. ތައުލީމީ ދާއިރާ ކުރިއެރުމުގެ ވާހަކަ ދެކެވޭއިރު، އަބަދުވެސް ރައްޔިތުން ހާއްސަކޮށް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މި އޮތް އެކި އެކި މުޖްތަމަޢުތަކުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ ކަމެއް އެއީ ތައުލީމީ ދާއިރާގެ ވަސީލަތް ބިނާކުރުމުގެ ވާހަކަ. ކްލާސްރޫމްތައް، ހޯލްތައް، ލައިބްރަރީތައް އަދި ހަމަ އެހެންމެ މިނޫންވެސް އެހެނިހެން ފެސިލިޓީސްތައް ގާއިމް ކުރުމުގެ ވާހަކަ. މިހާރު ކަނޑައެޅިގެން ދިޔަ 2025 ވަނަ އަހަރުގެ ބަޖެޓްގެ ތެރޭގަވެސް މިސްޓަރ ފާހަގަކުރެއްވި ފަދައިން ގެދޮރުވެރިކަމަށް ފަހު ދެން އެންމެ އިސްކަމެއް ދެވޭ އެއް ދާއިރާއަކީ ތައުލީމީ ދާއިރާ. މި ވަސީލަތް ހަމަކުރުމުގެ ދާއިރާއިން މިއަހަރަށް އަދި ކުރިއަށް އޮތް ތަނަށް ރޭވިފަ ހުރި މުހިއްމު މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އާދެ، ތައުލީމީ ދާއިރާގެ އެންމެ މުހިއްމު އަޅާލުމެއް ދޭންޖެހޭ އެއް ދާއިރާއަކީ ވަސީލަތް ގާއިމު ކުރުން. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ހަމަ ޓޮޕިކުން ބޭރަށް ޖެހިލާފަ ދަންނަވާލަން ބޭނުންވަނީ، ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، ކުރީގަ ތިމަންނާމެން ފައްޓާފަ ހުރި ބައެއް ޕްރޮޖެކްޓްސްތައް މިހިރީ މަޑުޖެހިފައޭ. ޕްރޮޖެކްޓްސްތައް އެކަށީގެންވާ ވަރަކަށް ކުރިއަށް ނުދެޔޭ. މީގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު މި މަގާމުގެ މަސްއޫލިއްޔަތު ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލުކޮށް، މިނިސްޓްރީއަށް ދިޔައިރުގަ 287 މިލިއަން ރުފިޔާގެ ދަރަނި އޮތް. އެއީ ކުރިން ލިބިފަ ހުރި ބިލުތައް ކޮންމެހެން އަދި ޕްރޮޖެކްޓްސްތަކުގެ ޖުމުލަ އަދަދެއްވެސް ނޫން އެއަކީ އިނގޭތޯ. 287 މިލިއަން ރުފިޔާގެ ބިލުތައް އެއްކުރެވި އެ ބިލުތަކަށް ފައިސާ ނުދައްކާ ހުރި. އަޅުގަނޑުމެންނަށް ޖެހުނީ އެ ބިލުތަކަށް ފައިސާ ދައްކަން މަސައްކަތް ފައްޓައިގަންނަން. ރައީސް ތަކުރާރުކޮށް ވިދާޅުވެވާ ފަދައިން ނިމިގެންދިޔަ އަހަރުގެ ބަޖެޓަކީ އަޅުގަނޑުމެން އެކުލަވާލާފައިވާ ބަޖެޓެއް ނޫން. ބަޖެޓުގަ ކުރިން މި ދެންނެވި ބިލުތަކަށް ފައިސާ ދިނުމަށްޓަކާ ފައިސާ އެކުލަވާލާފައެއް ނެތް. ދެން ހުރީ ބަޖެޓުގަ ބައެއް ކަހަލަ ޕްރޮޖެކްޓްތައް ޖަހާލާފަ، 15 މިލިއަން ރުފިޔާ ބޭނުންވާ ޕްރޮޖެކްޓެއް ކަމުގަ ވަނީ ނަމަ، 2 ލައްކަ ރުފިޔާ، 1 ލައްކަ ރުފިޔާ، މިފަދަ ގޮތަކަށް ޕްރޮޖެކްޓްތައް މި އެކަށައަޅާފަ މިވަނީ، އެކުލަވާލާފަ މިވަނީ. އެހެންވީމަ، ދައުލަތުގެ މާލިއްޔަތުގެ އުސޫލުތަކާ ގަވާއިދުތަކުގެ ތެރެއިން މަސައްކަތް ކުރުމަށްޓަކާ ވަރަށް ބޮޑު ދަތިތަކެއް ދިމާވި. އެހެން ނަމަވެސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ކުރިން މި ބުނި 280 އެތައް މިލިއަން ރުފިޔާގެ ތެރެއިން 250 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ވާނީ ޚަލާސްކޮށް މަސައްކަތްތައް ފައްޓާފަ. 23އަކަށް ރަށުގެ މަސައްކަތް ތަންކޮޅެއް މަޑުޖެހިފަ. ކޮންޓްރެކްޓަރުންނާ ވާހަކަ ދައްކައިގެން ވެސް ކުރިއަށް ނުގޮސްފަ ވަނީ. އެހެން ނަމަވެސް، އެ ޕްރޮޖެކްޓްތައް ކެންސަލް ކޮށްގެން ކަމުގަ ވިޔަސް މެ ކުރިއަށް މިއޮތް ދެ މަސް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު އެ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދާނަން. ދެން އޮތީ ވަސީލަތްތަކުގެ ވާހަކައަށް ދައްކާ އިރުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އެއީ ހަމައެކަނި ކުލާސްރޫމެއް އަޅާލުމޭ ނުވަތަ މަލްޓިޕާޕޯސް ހޯލެއް އަޅާލުމެއް ނޫން ހަގީގަތުގަ އިނގޭތޯ. މި ޒަމާނުގެ ތައުލީމް ދިނުމުގެ ވައްޓަފާޅި މިވަނީ ބަދަލުވެފަ. ޓެކްނޮލޮޖީ އިންޓަގްރޭޝަން މިވަނީ އިންތިހާޔަށް ބޮޑުވެފަ. އެކަށީގެންވާ އިންވެސްޓްމަންޓުތަކެއް ނެތް ކުރެވިފަ ހަގީގަތުގަ މި ދާއިރާގެ ވަސީލަތްތައް ގާއިމް ކުރުމަށްޓަކާ. އެހެންނަމަވެސް، މިނިސްޓަރ އިޙްސާން ވިދާޅުވި ފަދައިން މުޅި ދިވެހިރާއްޖެއަކީ މި ޓެކްނޮލޮޖީއަށް އަހުލުވެރިވެފައިވާ، މި އެކިއެކި ދާއިރާތައް ޓެކްނޮލޮޖީގެ ވަސީލަތުން ގުޅިފައިވާ ގައުމެއްގެ ގޮތުގަ ބައްޓަން ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން އެޑިއުކޭޝަން ދާއިރާގަވެސް އަޅުގަނޑުމެން ބަދަލުތަކެއް ގެންނާނަން. މިގޮތުން އެންމެ ބޮޑު އެއް ބަދަލެއް ފެނިގެން ދާނީ އާ އެޑިއުކޭޝަނަލް އިންފޮމޭޝަން މެނޭޖްމަންޓް ސިސްޓަމްގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު 45 ވަރަކަށް މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއްގެ މަސައްކަތް ފައްޓައިގެން ކުރިއަށް ގެންދަން ފަށާފަ ވަނީ. އެ ޕްރޮޖެކްޓު ނިމޭ އިރުގަ ބެލެނިވެރިންނަށް ދަރިވަރުންނާ ބެހޭ މައުލޫމާތު ވަގުތުން ވަގުތަށް ލިބޭ ގޮތްވެ، އަދި ދަރިވަރުންގެ އެޓެންޑެންސާ، އުނގެނުމުގެ މާހައުލުގަ ހިނގާ ކަންތައްތަކާ، ދަރިވަރުންގެ އުނގެނުމުގެ މި ސްކޫލްތަކުން ނަގާ ޓެސްޓުތަކުގެ މައުލޫމާތުތަކާ، މިހެން ގޮސް ދަރިވަރުންގެ ހުރިހާ މައުލޫމާތެއް އިރާދަކުރެއްވިއްޔާމު ލިބިގެންދާނެ. އަދި އެޕްލިކޭޝަންސްތައް މެދުވެރިކޮށް، ޓީޗަރުންނަށްވެސް، ޓީޗަރުންނާ ބެހޭ މައުލޫމާތުތައް މީގެ ތެރެއިން ލިބިގެންދާނެ އިރާދަކުރެއްވިއްޔާމު. މީގެ އިތުރަށް ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެހެން ކަމެއް ވެސް އެބައޮތް ހަގީގަތުގަ އިންފްރާސްޓްރަކްޗާގެ ވާހަކަ ދައްކާ އިރުގަ. ވަސީލަތޭ އަޅުގަނޑުމެން ތައުލީމީ ދާއިރާއަށް ބުނާ އިރުގަ ކަރިކިއުލަމް އިމްޕްލިމެންޓް ކުރުމަށް ބޭނުންވާ ވަސީލަތުގެ ވާހަކަ ވެސް ދަންނަވަން އެބަ ޖެހޭ އިނގޭތޯ. ދިވެހިރާއްޖެ މިއޮތީ ވަރަށް ޖިއޮގްރަފިކަލް ޑިސްޕާސްޑް ގައުމެއްގެ ގޮތުގަ. ޓީޗަރުންގެ އިންސާވިސް ޕްރޮގްރާމް ދޭން ބަލާ އިރުގަވެސް އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ އެކަށީގެންވާ ގާބިލު މީހުން މިފަދަ ޕްރޮގްރާމްތަކަށް ނުލިބުން ކުރިއަށް ގެންދަން. އެހެންވީމަ، ޓެކްނޮލޮޖީއަށް އަހުލުވެރި ޓީޗަރުންގެ ފޯސްއެއް ބިނާ ކުރުމަށްޓަކާވެސް އިރާދަކުރެއްވިއްޔާމު، ޓީޗަރުންނަށް ޚާއްޞަ ޕްލެޓްފޯމެއް އެންއައިއީގެ ތެރެއިން އަޅުގަނޑުމެން ގާއިމްކޮށްލަ ދޭނަން. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ މުޅި މުޖުތަމަޢުގެ ތެރޭގަ ވަސީލަތަށް ވާހަކަ ދެކެވޭ އިރުގަ ކުލާސްރޫމުގެ ހިތްހަމަޖެހުމުގެ ވާހަކަ އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ ހޫނު ގަދަވަމުން މިދަނީ. ތިމާވެއްޓަށް އަންނަ ބަދަލާ އެކުގަ އިހުސާސް ކުރެވޭ ހޫނުވެސް ވަރަށް ގަދަވެއްޖެ. ކުލާހެއްގަ 30 ކުދިން، 25 ކުދިން، 20 ކުދިން ތިބޭ އިރުގަ އެ ކުދިންނަށް އެ އިހުސާސް ކުރެވޭ ހޫނުމިން 40 ޑިގްރީ، 45 ޑިގްރީއަށް ވާ ކަމުގައި ވަނީނަމަ، އެ މާހައުލު ވެގެނެއް ނުދާނެ އެންމެ އެކަށީގެންވާ އުނގެނުމުގެ ވެއްޓަކަށް. މިކަން ހައްލުކުރުމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ ލަފާފުޅާއެކުގަ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ވަނީ ކޫލް ސްކޫލް ޕްރޮޖެކްޓުގެ ނަމުގަ ޕްރޮޖެކްޓެއް ފައްޓާފަ. ތެދެއްމެ ދޭންތެރެ ދޭންތެރެއިން ތަންކޮޅެއް އަވަސް އަރައިގަނެގެން ބައެއް ފަހަރު ބެލެނިވެރިން އަމިއްލަޔަށް އޭސީ ކުރުމަށް ވެސް ޝައުގުވެރިކަން ހުރެގެން ކޮންމެސް ވަރެއްގެ ނުތަނަވަސްކަން ވެސް އާދޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓް އިފްތިތާހު ކުރިއިރުގަވެސް ވަރަށް ސާފުކޮށް ދެންނެވިން މި ޕްރޮޖެކްޓު އަޅުގަނޑުމެން ނިންމާނީ 2 އަހަރުންނޭ. އެ 2 އަހަރުންނޭ އަޅުގަނޑު ދެންނެވި ސަބަބަކަށްޓަކާ، އެއީ ފާއިތުވެ ދިޔަ އަހަރުގެ ބަޖެޓަކީ އަޅުގަނޑުމެންގެ ބަޖެޓަކަށް ނުވާ ހިނދުގަ، އެ ބަޖެޓުގަ ނެތްކަމަކަށް ކިހިނަކުންތޯ އަޅުގަނޑުމެން ޚަރަދު ކުރާނީ. އެހެން ވީމަ ހަގީގަތުގަ ވެސް 2 އަހަރުންނޭ އަޅުގަނޑު ދެންނެވީ. އެހެން ނަމަވެސް ހަމަ މިއާ އެކުގަވެސް ހަމަ ވަރަށް އެޕްރީސިއޭޝަންއާ އެކުވެސް އަޅުގަނޑު ފާހަގަކުރަން. ބެލެނިވެރިންގެ މި ހުންނަ އަވަސްކަން ބައެއް ފަހަރު ހަމަ މާ އަވަހަށް ފިނިކޮށްލަން ބޭނުންވަނީ. ދެން ފިނިކޮށްލަން މަސައްކަތް ކުރާ އިރުގަ މިކަމުގެ ތެރެއަށް ނޭއްގާނީ ފިކުރު ގެންނަ މީހުން، ބެލެނިވެރިން އެކުރައްވާ މަސައްކަތް ވެސް ބަލައިނުގަންނަ ފަދަ ބޭފުޅުން ނުކުމެލާފަ. ބަލަ، މި ތިބޭފުޅުން އަމިއްލަޔަށް މި ކޫލް ސްކޫލް ޕްރޮޖެކްޓެއް ފައްޓާފަ، ބެލެނިވެރިން އަތުން ފައިސާ ނަގައިގެން ދޯއޭ ތިކަން ތިކުރަނީ؟ ނޫން، އެހެނެއް ނޫން. ސަރުކާރުގެ ޚަރަދުގަ 3700، ދިވެހިރާއްޖޭގެ ހުރި 3700އަށްވުރެ ގިނަ ކުލާސްރޫމްގެ ހުރިހާ ކުލާހަކަށް އިރާދަކުރެއްވިއްޔާމު، ކުރިއަށް މިއޮތް ސެޕްޓެމްބަރު މަހުގެ ކުރިން އަޅުގަނޑުމެން އޭސީ ފޯރުކޮށްލަދޭނަން. އިނގޭތޯ؟ އަދި ރައީސްގެ ހަމަ ޚާއްޞަ އެ ވިޝަންގަ އެވާ ގޮތަށް މި ޕްރޮޖެކްޓަށް ނަގާ ކަރަންޓުގެ ހަމަ 100% އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު ނަގާނީ ވެސް ސޯލާ ހަކަތައިންކަން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޑިޖިޓަލައިޒޭޝަންގެ ވާހަކައަށް ކުރިން މިނިސްޓަރ އިޙްސާން އިޝާރާތް ކުރެއްވި. ޑިޖިޓަލައިޒޭޝަންގެ ވާހަކަ އަޅުމެން ތެރޭގަ ދެކެވޭތާ ކިތަންމެ ޒަމާނެއް ވެއްޖެ. އަޅުމެން ތެރޭގަ ސްމާޓްފޯން އާއްމު، ސްމާޓްފޯނުގެ އެކި އެކި ޕްލެޓްފޯމްތައް ވެސް ވަރަށް އާއްމުވެގެން ދިޔައިރުވެސް، އަބަދުވެސް ރައްޔިތުން ފާހަގަކުރައްވާ ވާހަކައެއް އެއީ، ސަރުކާރު ނުވަތަ ދައުލަތުގެ ޚިދުމަތްތަކުން އެ މަންޒަރެއް ނުފެނެޔޭ، އެ ފަސޭހަކަމެއް ނުފެނެޔޭ، އެފިޝިއެންސީއެއް ނުފެނެޔޭ. ރައީސް ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި އީފާސް ތަރައްގީ ކުރުމުގެ ވާހަކަޔާ އަދިވެސް އެހެނިހެން ވަރަށް ގިނަ ވާހަކަތަކެއް. މި މަސައްކަތްތަކާއެކު މިދެންނެވި ދާއިރާއިން ކޮންކަހަލަ ފަސޭހަތަކެއް ލިބިގެންދާނެތޯ ނުވަތަ ކޮންކަހަލަ މަސައްކަތްތަކެއް ކުރެވިގެންދާނެތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ދިވެހިންނަށް ބަލާއިރުގަ މި ސަރަހައްދުގަ ވެސް އިންޓަރނެޓް ޕެނެޓްރޭޝަން ރޭޓް އެންމެ ހައި އެއް ގައުމު. މޮބައިލް ފޯން ޔޫސްއަށް ބަލާފި ކަމަށް ވެއްޖެޔާމު، އާބާދީގެ 150%އަށް އެބަހުރި މޮބައިލް ފޯނުގެ ނަންބަރުތައް އިޝޫ ކުރެވި، ޑިވައިސްތައް ބޭނުން ކުރަމުން އެބަ އާދޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ މި ޒަމާނުގެ ޓެކްނޮލޮޖީއަށް އަހުލުވެރިވެފަ އޮތް މުޖުތަމަޢެއް. ޑިޖިޓަލައިޒޭޝަންގަ ރާއްޖެ ނާންނަ ހިސާބަކީ އެ މުޖުތަމަޢު ތެރޭގަ މިއޮތް ޕޮޓެންޝަލް ހާނެސް ނުކުރެވިގެން މިއުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ރައީސްގެ އެސެސްމެންޓެއް ހެއްދެވުމަށް ފަހުގަ ރައީސް އަޅުގަނޑުމެންނަށް ދެއްވާފައި ޑިރެކްޝަންގަ އަޅުގަނޑުމެން ދާކަމުގަ ވަނީނަމަ، އެންމެ ފުރަތަމަ ރައްޔިތުންނަށް ފެނިގެން އަންނާނީ ރާއްޖޭގަ މިހާރުގެ މިޒަމާނުގެ ނީޑަށް ބޭނުންވާ ވަރުގެ ޑިޖިޓަލް އައިޑެންޓިޓީއެއް ހެދިގެން ގާއިމްވެގެން އަންނަ ތަން. ޑިޖިޓަލް އައިޑެންޓިޓީއެއް ހެދިފަ، އެއީ މިވަގުތު އީފާސްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ބޭނުން ކުރަމުން އަންނަ މި އައިޑެންޓިޓީ ހެދިފަ އިންޓަރނޭޝަނަލް ސްޓޭންޑަޑަށް އޭތި ފަންކްޝަން ކުރަމުން އަންނަ އިރުގަ ރައްޔިތު މީހާޔަށް ފެންނާނީ އެމީހާގެ މައުލޫމާތަށް އެއްވެސް އޭޖެންސީއަކުން ނުވަތަ ޕްރައިވެޓް ސެކްޓާގެ ފަރާތަކުން ނުވަތަ ޚިދުމަތް ފޯރުކޮށްދޭ ފަރާތަކުން އެކްސެސް ވާ ކަމުގަ ވަނީނަމަ އެމީހާގެ ކޮންސެންޓް އެކަމަށް ބޭނުންވާނެ. އެ ކޮންސެންޓާ އެކުގަ އެ އިދާރާއަކުން އެކަން ކުރާނެ. ހަމަ އެއާއެކުގަ މީހާޔަށް ބަލާލެވޭނެ ކޮންސެންޓް ދިނުމަށް ފަހުގަވެސް ކާކުތޯ، ކޮން ސަބަބަކާ ހުރެތޯ ތިމަންނާގެ މި ޒާތީ މައުލޫމާތަށް އެކްސެސް ވެފަ މިއޮތީ. މި ވަރަށް ބޮޑު ކޮމްފަޓެއް މިފަދަ މާހައުލަކަށް މަސައްކަތްތައް ބައްޓަން ވެގެން އަންނައިރު މީހުންނަށް ލިބެންޖެހޭ. އެ ނިޒާމުގެ ތެރެއިން އަންނަންޖެހޭ އިތުބާރުވެސް އެބަ އޮންނަންޖެހޭ. އެމަ ޑިޖިޓަލް އައިޑެންޓިޓީ އެސްޓެބްލިޝް ކުރުމަކީ ފުރަތަމަ ކަންތައް. ދެވަނަ ކަމަކީ، މިހާރުވެސް އަޅުގަނޑުމެން ޑިޖިޓަލައިޒޭޝަންގަ ކުރެވިފަ ހުރި މަސައްކަތްތައް ކުރެވިފަ މިއޮތީ ސައިލޯތަކެއްގެ ގޮތުގަ، ވަކި ވަކި ތަންތަނުގެ ގޮތުގަ. އެއް އިދާރާއަކުން މިވެނި ޕޯޓަލްއެއް ހަދާފާނެ، އަނެއް އިދާރާއަކުން އެ ޕޯޓަލްއެއް ހަދާފާނެ. ރައްޔިތު މީހާއަށް އެ ޕޯޓަލްތައް ހެދުމުން ލިބެންޖެހޭ އެންމެ ފަސޭހަ، ލުއިފަސޭހަ ނުއެއް ލިބޭ. ބައެއް އިދާރާތަކުގަ އެ އިދާރާތަކަށް ފޯމުތައް ލަމުން، އެ ފޯމުގެ ކޮޕީވެސް ލަމުން ހަދަންޖެހޭ ކަހަލަ ހާލަތްތައް އެބަ އާދޭ. އެ ފޯމު ލުމަށްފަހުގަ ދުވަސްކޮޅަކުން އެއާ ބެހޭ ގޮތުން އަޕްޑޭޓެއް ނުލިބިގެން ގުޅާލީމަ ބުނެފާނެ އަދި މިވެނި އެއްޗެއްގެ ކޮޕީ ގެނެސްދީ ބަލާށޭ. މީ ދައުލަތެއްގެ ސިފައިގަ މަސައްކަތް ކުރާއިރުގަ މިޒަމާނުގަ އޮންނަން ޖެހޭ ކަމެއް ނޫން. އެހެން މިކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން މައިގަނޑު ދެވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ރައީސް ނިންމަވާފަ މިވަނީ ޑޭޓާ އެކްސްޗޭންޖް ލޭޔާއެއް ރާއްޖޭގަ ގާއިމްކުރުމަށް. މާނައަކީ ދިވެހިރާއްޖޭގަ ހިންގަމުން އަންނަ ހުރިހާ އިދާރާތަކެއް، ވުޒާރާތަކެއް، ޕްރައިވެޓް ސެކްޓާގެ މޭޖަ އިންޑަސްޓްރީތައް، ބޭންކް ފަދަ ތަންތަން ޑޭޓާއާ އިންޓަރެކްޓް ވާނެ އެ އެކްސްޗޭންޖް ލޭޔާ ހުންނަން ވާނެ. އެ ޕްރޮޓޮކޯލްސްތަކެއްގެ ތެރެއިން އެއް ލޭޔާއެއްގެ ތެރޭގަ މަސައްކަތް ކުރާ އިރުގަ ޑޭޓާ ރެޕެޓިޓިވްކޮށް ތަންތަނަށް ހުށަހަޅާކަށް ނުޖެހޭނެ. މިނިމަމް ޑޭޓާއެއް ތަންތަނަށް ހުށަހަޅަން ޖެހޭނެ. މިސާލަކަށް ހިދުމަތަކަށް އެދިގެން އޭނާ މި އެދިގެން އެޕްލައި ކުރާ އިރުގަ ކޮންމެ އިދާރާއަކަށް ނަމާ، ދާއިމީ އެޑްރެސްއާ، އައިޑީ ކާޑު ނަންބަރާ މި ހުރިހާ އެއްޗެއް ނުޖެހޭނެ ސަބްމިޓް ކުރާކަށެއް. އެއް އިދާރާއިން ދީފަ އިންނަ ޑިޖިޓަލް އައިޑީ ބޭނުން ކޮށްގެން އަނެއް އިދާރާއާ އިންޓަރެކްޓް ކުރާއިރުގަ އެއާ އެސޯސިއޭޓެޑް ހުރިހާ މައުލޫމާތެއް އެ ސަރވިސް އެޕްލިކޭޝަން ތެރެއިން އަންނާނެ. މިހެން ވުމުގެ ސަބަބުން ރައްޔިތު މީހާ ލިބިދޭ ފައިދާއަކީ އަވަސްކަމާއެކު ހިދުމަތަށް އެދެވޭނެ. މިހާރުގަ މިއޮންނަ ވެދުން ސަލާމަށްފަހު ދަންނަވާ ހާދިމުކުމް ޖަހާ ސިޓީ ދިޔެ މީ ކުރިއަށް އޮތްތާކު ނުވެ ފެންނާނެ. ހަމައެއާއެކު އެއް އިދާރާގެ ހުންނަ މައުލޫމާތު އެ މީހާ ނުޖެހޭނެ އެނިން އިދާރާއަކުން ހޯދާގެން މިދެންނެވި ސަރވިސްއަށް އެދޭ އިދާރާއަށް ފޯރުކޮށްދޭކަށް. އެއް އިދާރާއާ އަނެއް އިދާރާއާ ޑިޖިޓަލް އެންވަޔަރަމަންޓް ތެރޭގަ ވާހަކަ ދެކެވޭނެ. އެ ޑޭޓާ ފެޗް ކުރަން އޮންނަ ޕްރޮޓޮކޯލްތަކުގެ ތެރެއިން ޑޭޓާތައް ނަގާނެ، ނަގާފަ އެ މީހާއަށް ދޭންޖެހޭ ހިދުމަތް ލިބިގެން ދާނެ. މީގެން މި އަންނަނީ ހިދުމަތުގެ އަވަސްކަން، ހިދުމަތަށް އެޕްލައި ކުރުމުގެ ފަސޭހަކަން، އޭނާ ހުންނަ ކޮންމެ ތަނަކުން ވެސް އޭނަޔަށް ހިދުމަތަށް އެކްސެސް ވުން. ކޮންމެހެން ނުޖެހޭ ދައުލަތުގެ މިވެނި އިދާރާއަކަށް ދާކަށް، ހިދުމަތް ހޯދާކަށް. ދައުލަތުގެ ހިދުމަތްތައް ދުރަށް އެމީހާ ލިބޭނެ، އެމީހާ ހުންނަ ހިސާބަކުން ދައުލަތުގެ ހިދުމަތްތައް އެމީހާ ލިބޭނެ. ތިންވަނަ ކަމަކީ، އެ ސްޕޭސްގެ އެމީހާ މަސައްކަތް ކުރާއިރުގަ ސަލާމަތާ ރައްކާތެރިކަން އޮތްވަރު. ސައިބަ ސެކިއުރިޓީ. ދިވެހިރާއްޖެވެސް މިހާރު އަޅުގަނޑުމެން އެންމެންނަކީ އޮންލައިން މާހައުލެއްގަ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރާ، އަޅުގަނޑުމެންގެ ވަރަށް ބައިވަރު މައުލޫމާތު އޮންލައިންކޮށް ހުންނަ، އަޅުގަނޑުމެން ހޯދާ ވަރަށް ގިނަ ހިދުމަތްތައް އޮންލައިންކޮށް ހޯދަމުން އަންނަ މުޖްތަމައުއެއް. އެހެންވީމަ، މި މުޖްތަމައުގަ އަދި އޮންލައިންކޮށް އިންޓަރެކްޓް ވެސް އެހާވަރަށް ކުރަމުން އަންނަ މުޖްތަމައު. އެނގިވަޑައިގަންނަވާނެ، މި މުޖްތަމައުގެ ތެރޭގަ، މި ސައިބަ އެންވަޔަރަމަންޓު ތެރޭގަ މިހާރުވެސް އެކްސްޕްލޮއިޓޭޝަން ވަރަށް ބޮޑު. ސްކޭމްގެ އެތައް ބައެއްގެ ފައިސާތަކެއް މި ވަނީ އެކި އެކި ގޮތްގޮތުން މީހުން ފޭރިގެންފަ. އަދި މައުލޫމާތުތަކާ، ޚިދުމަތްތަކު އިންޓަވެންޝަން ހެދުމާ، ޚިދުމަތްތައް ދެމުން އަންނަ ތަންތަނުގެ ސަރވިސް ޑައުން ކުރުމާ، މިފަދަ ބައިވަރު ތްރެޓްތައް އަންނާނެ މިފަދަ އޮންލައިން ޑިޖިޓަލް އެންވަޔަރަމަންޓެއް ކްރިއޭޓް ވެގެން އަންނައިރުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ތިންވަނަ ކަމަކަށް މައިގަނޑު ގޮތެއްގަ ފޯކަސް ކުރަނީ މި އެ ސްޕޭސް ސެކިއޯ ކުރުމަށް، ނުވަތަ ސައިބަ ސެކިއުރިޓީ ކަށަވަރު ކުރުމަށް. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިދިޔަ އަހަރުގެ ކުރީކޮޅު ވާނެ ދިވެހިރާއްޖޭގެ ނެޝަނަލް ސައިބަ ސެކިއުރިޓީ އޭޖެންސީއެއްގެ ގޮތުގަ އިދާރާއެއް އުފައްދަވާ، މިހާރު އެ އިދާރާގެ މިއަހަރުގެ ބަޖެޓުން އަޅުގަނޑުމެން މިދަނީ އެ އިދާރާ ބޭނުންވާ ކެޕޭސިޓީ ގާއިމުކުރަމުން. ﷲ އިރާދަފުޅާއެކުގަ ފުރިހަމަ ސައިބަ އެންވަޔަރަމަންޓެއް ސެކިއޯ ކުރެވޭ ވަރުގެ މީހުނާ ވަސީލަތްތައް ގާއިމުކޮށްފަ އޮތް ރާއްޖޭގެ ސެންޓްރަލް ސައިބަ ސެކިއުރިޓީ އޭޖެންސީގެ ގޮތުގަ އެ އިދާރާ ފަންކްޝަން ކުރަމުން އަންނާނެ. އެ މައިގަނޑު ގޮތުގަ ޑިޖިޓަލް އައިޑެންޓިޓީ ތައާރަފް ކުރެވި ހަރުދަނާ ކުރެވިފަ، ޑޭޓާ އެކްސްޗޭންޖް ލޭޔާއެއް ގާއިމް ކުރެވިފަ، ދެން ސައިބަ ސެކިއުރިޓީ އެސްޓެބްލިޝް ކޮށްދިނުމަކީ ސެންޓްރަލީ އަޅުގަނޑުމެން މި ވުޒާރާގެ ފަރާތުން ކޮށްދޭނެ މައިގަނޑު ކަންތައްތައް. އެއަށް ފަހުގަ ނެޝަނަލް ސެންޓަރ ފޯ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ މިހާރުގެ އެ ނަމުގެ ފަންކްޝަން ކުރާ އިދާރާ ގާނޫނެއްގެ ތެރެއިން އަޅުގަނޑުމެން އެބަ ބަދަލުކުރަން މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސަސްއަށް ބަދަލުކޮށްފަ، މި މުޅި ޑިޖިޓަލައިޒޭޝަންގެ އެފަޓް އޯވަސީ ކުރާ، ގަވަން ކުރާ އޮތޯރިޓީއަކީ އެ އޮތޯރިޓީ ކަމަށް ހަދާފަ، ސްޓޭންޑަޑްސްތައް ކަނޑައަޅާފަ، ދައުލަތުގެ ހުރިހާ އިދާރާއެއް ވެސް އަޅުގަނޑުމެން މެންޑޭޓް ކުރާނަން، ރައީސް ކަނޑައަޅުއްވާފައި އިން ޓައިމްލައިންގެ ތެރެއިން ޑިޖިޓަލް ސަރވިސަސްގެ ތެރެއަށް ވަދެގެން އަންނަން. އަންނައިރުގަ މި ދެންނެވި ޑޭޓާ އެކްސްޗޭންޖް ލޭޔާގެ ތެރެއިން އެންމެން ވެސް ގުޅިގެން ހިދުމަތް ދޭނީ. އެހެންވީމަ ރައްޔިތުންނަށް ލިބިދޭ ހިދުމަތް ފަސޭހަކަމާއެކު އެކްސެސް އަވަހަށް ލިބިފަ، ހިދުމަތުގެ ފެންވަރު ވަކި ވަރަކަށް ގިންތި ކުރެވިފަ، ހިދުމަތް ދެމުން އަންނަ ސްޕީޑު، ހާއްސަކޮށް ސަރވިސް ޗާޓާއެއްގެ ތެރޭ މިވެނި ހިދުމަތަކަށް އެދުނީމަ މިތައް ދުވަސް ތެރޭގަ މި ސަރވިސްއެއް ލިބެން ޖެހޭނެ ކަމަށް ކަނޑައަޅާ، އެ ލެވެލްއަށް އަޅުގަނޑުމެން ގެންގޮސްދޭނަން. އެއީ ރައީސްގެ ވިސްނުންފުޅަކީ، 2027 ވަނަ އަހަރުގެ ނިޔަލަށް އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ މުޅި އެންވަޔަރަމެންޓް ޑިޖިޓަލައިޒް ކުރެވި، ޑިޖިޓަލް ސްޕޭސްގެ ތެރެއިން ރައްޔިތުންނަށް ހިދުމަތް ދެވޭނެ މަގު އަޅުގަނޑުމެން ފާހަގަކުރާނަން. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެންނަށް ނުވިސްނަން ދައުލަތުން ހުރިހާ ނުވަތަ ސަރުކާރުން ހުރިހާ ޚިދުމަތެއް ޑިޒައިންކޮށް ފޯރުކޮށްދޭކަށް. ޕްރައިވެޓް ސެކްޓާއާ އިންޑަސްޓްރީގެ ތެރެއިން ހަދާ ސަރވިސްތައް ޕްރޮކިއޯ ވެސް ކުރާނެ. ކޮށްފަ އެ އިދާރާތަކަށް ބޭނުންވާ ސަރވިސް ޕްރައިވެޓް ސެކްޓާއިން ފޯރުކޮށްދޭ ހާލަތުގަ އަޅުގަނޑުމެން ވަކި މިންގަނޑުތަކެއް ކަނޑައަޅާނަން. މިއޮތީއޭ ދައުލަތަށް ހިދުމަތް ފޯރުކޮށްދޭނެ ޑިޖިޓަލް ސަރވިސް ކަމަށް ވެއްޖެއްޔާ އެ ސަރވިސް ހުންނަން ޖެހޭނެ މިންގަނޑަކީ. އެހެންވީމަ އެ ގަވަން ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އެހެންނަމަވެސް އޭގެ ތެރެއިން ގިނަ ޒުވާނުންނަށް ޑިޖިޓަލް އިކޮނޮމީގެ ފައިދާ ވެސް ލިބިގެން އަންނަ ގޮތަކަށް އަޅުގަނޑުމެން މަގުފަހިކޮށްދޭނަން. ހަމަ އެއާއެކުގަ އެ ޒުވާނުން ކްރިއޭޓް ކުރާ މި ޕްރޮޑަކްޓްތަކާ އެއްޗިހި ބޭރު ގައުމުތަކަށް ވިއްކޭނެ ނިޒާމު ޑިޖިޓަލް ޕޭމެންޓް ސިސްޓަމްގެ ތެރެއިން ފަހިކޮށްދިނުމަކީ ވެސް މީގެ ތެރެއިން އެއް ކަންތައް. އެހެންވީމަ މުޅި ނިޒާމަށް އަޅުގަނޑު މި ރައްޔިތު މީހާ ކުރިއަށް އޮތްތާނގަ އެންވިޝަން ކުރަން ޖެހޭނެ ނުވަތަ އުއްމީދު ކުރަން ޖެހޭނެ ހަގީގަތަކީ ފަސޭހަކަމާއެކު އެ ހިދުމަތަށް އެޕްލައި ކޮށްފަ، ފަސޭހަކަމާއެކު ހިދުމަތް ލިބިގެންފަ، ރެޕެޓިޓިވްކޮށް ޑޭޓާ އެއްތަނުން އަނެއްތަނަށް ހުށަހަޅަން ޖެހޭ ހުށަހެޅުން ނެތިގެން ގޮއްސަ، އެމީހާގެ އެދުނު ހިދުމަތުގެ އަޕްޑޭޓަށް ނުލިބިގެން މި އުޅެންޖެހޭ އުޅުން އެއްކޮށް، އަޅުގަނޑުމެންނަށް މި ސާފުކޮށްދެވި، ފަސޭހަކަމާއެކު ރައްޔިތުންނަށް ދައުލަތުން ހިދުމަތް ލިބޭނެ މާހައުލެއް އޮންނަ ދުވަސް. ރައީސްގެ ބަޔާނުގަ އެކި ދާއިރާތަކުން ވަރަށް ތަފްސީލީކޮށް، ވަރަށް ގިނަ ވާހަކަފުޅުތަކެއް ފާހަގަކުރެވުނު. ހިތުން މި ހުރިހާ ވާހަކައެއް އިޝާރާތް ކުރާ ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ކަނޑައެޅިފައި ވަގުތު ވެސް ހަމަވަމުން ދިޔުމާއެކު އަޅުގަނޑު ކޮންމެ ބޭފުޅަކަށް ވެސް ފަހު ވާހަކައެއް ގޮތުން ފާހަގަކުރައްވާނެ ޚުލާސާ ނުކުތާއެއް ހިއްސާކޮށްލުން ފުރުސަތު އޮންނާނެ. މިސްޓަރ ޑޮކްޓަރ ޝަހީމް. ވަރަށް ޝުކުރިއްޔާ އުސްތާޛް ފިލްޒުލް. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވި ފަދައިން މި އަހަރަކީ ގައުމު ބިނާކުރުމުގެ އަހަރަކަށޭ ވެގެންދާނެ. ހަގީގަތުގައިވެސް ވަކި ޚާއްޞަކޮށް އިސްލާމީ ދާއިރާގަ ރައީސްގެ މެނިފެސްޓޯގަ ބަޔާންވެފަ ހުރި މުހިއްމު ކަންތައްތައް އެ ހަގީގަތަކަށް ވެގެންދާތަން އަޅުގަނޑަށް ފެންނާނެ. މިސާލަކަށް، ވަޤުފް ބިނާތައް އިތުރުވެގެން ދިޔުމާ، އަދި އިސްލާމިކް ޔުނިވަރސިޓީއާ މެދުގަ ވިދާޅުވެފައިވާ ބަސްފުޅުތަކާ، އަދި އެ ވައުދާ އެއްގޮތަށް ޔުނިވަރސިޓީގެ ތަރައްގީއަށްވެސް މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ އަހަރަކަށް މި އަހަރު ވެގެން ދާނެ. އަދި ކީރިތި ޤުރުއާންގެ ޢިލްމް އިތުރަށް ރާއްޖޭގަ ފަތުރާ އިމާމުންނާ އަދި ތަފާތު އިސްލާމީ ދާއިރާތަކަށް ހެޔޮ ބަދަލުތަކާ ނަތީޖާ ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. މިސްޓަރ ޑޮކްޓަރ އިސްމާއިލް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ޚުލާސާ ގޮތެއްގަ ދަންނަވާލަންޏާމު، ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އިއްޔެ ރައީސް ގައުމާ މުހާތަބު ކުރައްވާ މި ދެއްކެވި ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އުއްމީދެއް ލިބިގެން ހިނގައްޖެ. އަޅާނުލެވި އޮތް ޕްރައިމަރީ އެޑިއުކޭޝަންއަށް ވަރަށް ބޮޑު ފޯކަސްއެއް އިރާދަކުރެއްވިއްޔާމު ދިނުމުގެ ވަރަށް ބުރަ މަސައްކަތެއް ގެ އަމަލީ މަސައްކަތް ފެއްޓުމުގެ އިރާދަކުރެއްވިއްޔާމު ފެއްޓުނީ މިހާ ހިސާބުން. މިއާ އެކުގަ ވަސީލަތްތައް ގާއިމު ކުރުމާ، ދަރިވަރުންނަށް ހިތްފަސޭހަ ސްކޫލް މާހައުލެއް ގާއިމު ކުރުން ކަންތައްތަކާ، އަދި މުދައްރިސުންގެ ދުޅަހެޔޮކަން އެއީ އަޅުގަނޑުމެން އެންމެންގެ ފިކުރުގަ، އެންމެންގެ ވިސްނުމުގަ ބަހައްޓަން ޖެހޭ ކަމެއް ކަމުގަ ބިންވަޅު ނެގިގެން ހަގީގަތުގަ މި ދިޔައީ. ނިންމާލަމުން ހަމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ތައުލީމީ ދާއިރާގަ މުދައްރިސުންނަށްވުރެ ޝަރަފުވެރި، ގަދަރުވެރި، އެބަޔަކަށްވުރެ އަޅުގަނޑުމެން އިހުތިރާމް ކުރަން ޖެހޭ ބަޔަކު ނެތް. ރައީސްގެ މެނިފެސްޓޯގަ ވަނީ އެކަން ބަޔާން ކުރައްވާފަ. އަޅުގަނޑުމެންގެ މަސައްކަތް ގެންދާނީ އިރާދަކުރެއްވިއްޔާ އެގޮތަށް އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، ރައީސް އެ ދެއްވި އަމާން މުޖްތަމަޢުއެއްގެ ތަޞައްވުރު މިއަހަރުގެ ރިޔާސީ ބަޔާންގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް އިޙްސާސް ކުރެވޭ ވަރު މިއަހަރު ތެރޭގަ ވެގެންދާނެކަން ކަށަވަރު ކުރާނަން. އަދި ހަމައެއާއެކު ރައްޔިތުން ގާނޫނު ތަންފީޒު ކުރާ މުއައްސަސާތަކުން އެދޭ ވަރުގެ ޚިދުމަތްތަކެއް އެ މުއައްސަސާތަކުން ވެސް ލިބިދިޔަކަން ކަށަވަރު ކުރާނެ. ރާއްޖޭގަ އަޅުގަނޑުމެން ޓެކްލް ކުރަމުން މިއަންނަ މައިގަނޑު މި އިޖްތިމާޢީ މައްސަލަތައް، ޑްރަގްގެ ވަބާ ކަމުގަ ވިޔަސް، ގޭންގު ހަދައިގެން ކުށްތަކަށް އަރައިގަތުން ކަމުގަ ވިޔަސް، ކުޑަކުދިން ކުށުގެ މާހައުލުގަ އުޅުން ކަމުގަ ވިޔަސް، އަދި ގަވާއިދާ ހިލާފު އުޅެމުންދާ ބިދޭސީންގެ މައްސަލަ ވިޔަސް، މި ހަތަރު މައްސަލައިގަ ވެސް އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ފަދަ ބޮޑު އިންގިލާބީ ބަދަލުތަކެއް ގެނެވޭނެކަން އަޅުގަނޑު ކަށަވަރު ކުރާނަން. މިއާއެކު ޑިޖިޓަލައިޒޭޝަންގަ ރައީސް މިހާރު ކަނޑައަޅުއްވާފައި ޓައިމްލައިނާ އެއްގޮތަށް ކަންކަން ތަންފީޒުވެގެން އަންނަ ތަން ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ، އެކަން އިޙްސާސް ވާނެ، އެކަމުގެ ފައިދާ އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ ރައްޔިތުންނަށް ލިބެން ފަށާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިނިސްޓަރ ޠާރިޤް. ރައީސްގެ އިއްޔެގެ ވާހަކަފުޅުގަ ވިދާޅުވި ގޮތަށް މިއަހަރަކީ ރާއްޖެ ބިނާކުރުމުގެ އަހަރަކަށް ވެގެންދާނެ ކަމަށް ވިދާޅުވެފަ ވާ ގޮތަށް ރާއްޖޭގަ ޓޫރިޒަމް ދާއިރާއަކީ ވެސް އަޅުގަނޑުމެން އިތުރަށް ބިނާކޮށް، އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެން، ރާއްޖޭގެ ހުރިހާ އެންމެން، ރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީގެ އުޅުއްވާ ހުރިހާ ބޭފުޅުން ފަޚުރުވެރިވާ ފަދަ މި އިންޑަސްޓްރީއަކަށް ހެދުމުގެ މަގްސަދުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މަސައްކަތެއް ކުރާނެ ވާހަކަ ދަންނަވަން. އަދި އޭގެ އިތުރަށް ތިމާވެށީގެ ދާއިރާއިން ކުރަން ހުރި ކަންތައްތައް އޭގެ ތެރޭގަ ތިމާވެށި ހިމާޔަތްކުރުމާ، ރަށްގިރުމުގެ މަސައްކަތަކަށް، ރަށްގިރުން ހައްލު ކުރުމުގެ މަސައްކަތާ އަދި އިޔާދަކުރަނިވި ހަކަތައިގެ މަސައްކަތްތައް ވެސް އިރާދަކުރެއްވިޔާމު މިއަހަރު ރައީސް ވިދާޅުވި ގޮތަށް އިތުރަށް ހަރުދަނާކޮށް އިތުރު ހަރުފަތަކަށް އަޅުގަނޑު މަސައްކަތް ކުރާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ 2025 ވަނަ އަހަރަށް މި އިއްވެވި ރިޔާސީ ބަޔާނުގަ މި ފާހަގަކުރެއްވި ނަތީޖާ ނެރެދިނުމުގެ ޤައުމީ މޫސުމެއްގެ ސަބަބުން 2025 ވަނަ އަހަރު އިރާދަކުރެއްވިޔާ ވެގެންދާނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ފާގަތި އުފާވެރި މުސްތަޤްބަލެއް ގެނެސްދޭނެ އަހަރަކަށް. އަޅުމެން އެންމެންގެ ދުޢާއަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މަސައްކަތްޕުޅުގަ ތައުފީޤާ ކާމިޔާބު މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.